အားလုံးမေးမိလားပါရှင်ကြောက်ကြွရွကြွချက်နေရနေပရိသတ်များကျူးစုပါတယ်ဒီနေ့မှာတော့စာရေးသူတက်တဲစီရာစုရေးသားထားတဲ့ဇနီးချောဤအမိတ်ဆိုတဲ့ဇလံအပိုင်းနှစ်ကိုတင်ဆက်ပေးမှာပဲဖြစ်ပါတယ်ဒီနေ့ဇလံလေးမစသေးခင်ချန်နယ်လေးကိုလိုက်ကန်ဆက်ကြရနေနဲ့လူဒီခေါင်းလေးနဲ့ချောင်းပေးခဲ့ပါဦးနော်ဟုတ်ကဲ့ပါတန်းဆိုရင်တော့ဇလံလေးစလိုက်ပါတော့မယ်တခုခုဆိုအကိုဆက်သွယ်လိုက်နော်ဒါ
ถ้าสุขไม่มีบ่าวอารมณ์ดีสิเดี๋ยวเราจะชินเองก็วันนั้นเราเปลี่ยนรูปยาเลยตัวเราเนี่ยมาจ้ะรูปเลยเต็มสิเกี่ยวสายไปบ่มาท่าเลยตัวเราเนี่ยมาจ้ะรูปเลยเต็มสิเกี่ยวสายไปบ่มาท่าเลยไหนสักก็พิลึกกันยังไม่อยากจะมาเลือดทันยังเส้นที่อาเปลี่ยนมีอุปโภคเจ้าก็เข้าใจเปลี่ยนเลยนักการเรียนยุ่งเนี่ยกูไปเปลี่ยนเลยบ่งอ่ะอาป้าข้าลูกก็พันสามเลยยังน่ารู้เลยอะไรตัวอาการเนี่ยมาก็อยากจะทำอะไรดีจ้ะ ตัวมันยังน่ากับเปลี่ยนดูกลุ่มยี่นี้อ่ะสิแล้วจะเปลี่ยนจุดมาเป็นมันสิจะเจ้าสักครั้งมั้งอ่ะเอ็นดูจะใช้เปลี่ยนกลุ่มยี่มาเส้นนี้ส่วนไม่คิดเลยยังชอบบอกว่าตัวอายุเจ้ามาเปลี่ยนกว่าตัวเลยตัวยี่ยูแล้วมีจ้าก็หน่วยเปลี่ยนแล้วมันมีบ้างกว่าแต่ยี่อาจจะจีไม่ส่วนยี่ตัวดูแลไปชาวจ้าที่อาจจะเปลี่ยนตัวยี่เนี่ยยังเล่นเสียงยี่ตัวจีสองส่วนไม่ใช่เปลี่ยนกลุ่มแค่ยังนี้เสียงยี่รู้ไหมไม่คิดเลยเร
သို့သောနွယ်နွယ်ဆိုတဲ့သူ့အမျိုးသမီးချောအားသာသူ့ဘဝမလို့ဘလို့မိန်းကလေးမျိုးနဲ့မှသူ့ပတ်သက်ခဲ့ခြင်းမရှိပေ။အခုအခါနဲ့ကိုဘက်ကအမမို့သာလိပ်စာကပ်ပေးခဲ့ရတာကတောင်းဝင်အရာပဲ။အမိတ်ဟွန်းကိုကမင်းထက်လဲဆိုတာမေ့နေရလား။အကန့်တကားပိတ်ခံနေလူတကိုယ်လုံးကြီးပြည့်ဝင်လာတဲ့ဦးကြောင့်ရှင်အလန်းလန်းအပြန့်ပြန့်ဖြစ်ကရောင်းအောင်ပြီးစဉ်သူကပြုံလျက်ကိုလုံးသေးသေးလေးကိုပွေ့ဖက်တယ်။တအားယုံရင်တွန်းလိုက်ပေမဲ့သူ့ရင်ခွင်ကျဲကြီးရဲ့ပဲပြန်ရောက်သွားကချစ်တော့ချစ်တယ်အလိုမလိုက်ဘူးနော်။ဘသူကအလိုလိုက်ခိုင်းလို့လဲဟဲ့ပါ။ခွန်မအိတ်ကြတော့ရှင်ရဲ့ဥမနေနိုင်တော့ဘူးနော်။ဥစိုးနေအောင်អော်လိုက်တာတကိုယ်လုံးကိုဖတ်ထားရင်စုံကြည်စံကြည်ငုံကြည်ရင်နဲ့ပြောလာတဲ့ဦးကြောင့်ဘာအတိတ်ပဲပြီးပါနေလဲ။ရှင်သိ၍ဥလက်မောင်ကြီးကိုရှက်ရှက်နဲ့ကိုက်ချပစ်လိုက်တယ်။နာကျင်စွာတစ်ချက်လေးမអော်တဲ့ဥကိုမောကြည့်တော့ရီဝေဝေဥအကြည့်ဝင်နဲ့တိုးလို့ရင်ခုန်တန်နေပြောင်းဆန်သွားရတယ်။ချစ်တယ်ခတ်တိုးတိုးလေးပြော၍နှက်ခမ်းလေးကိုလက်မနဲ့ဖိပုတ်ရင်းရီဝေစွာငေးကြည့်နေတဲ့ဥမျက်ဝန်းတွေကလူချင်းတမတ်စိတ်တွေပြည့်နှံ့နေပြီ။ဥနှမ်းဦးမယ်။ဟွန်းအင်းဘာလို့လဲ။ညင်၍ခါဟာဟာဖြစ်သွားတဲ့နှက်ခမ်းဘူးလေးကိုစုံနှမ်းပြီးတော့လယ်လေးလည်းရင်တိန်းရှောင်လိုက်တဲ့သူ့မကြောင့်တဝက်တစ်ပြက်ကြီးနဲ့သူ့ငုံမိုးကြည့်ရင်အလိုမကျစွာမေးမိတယ်။ပီပီရီရီသူ့နှက်ခမ်းညိုကသူမလက်ချောင်းတေးသေးလေးနဲ့ဖမ်းပိတ်ထားခြင်းကိုခံနေရကဆေးရုံအုံကြီးဖိတ်တဲ့ညစာစာပွဲကိုဥမြင်းမလားဟွန်းအင်းမြင်းမယ်ဆိုရင်ရောဥကိုပေးနှဲမလားအကြောင်းပြချက်ကောင်းကောင်းပေးတဲ့ရတာနဲ့တသက်သူမငင်းကျင်လို့လက်ခံထားတဲ့ကိစ္စအသေးမောလေးကြောင့်စိတ်ဆိုးနေတဲ့ရှင်ကိုအချိန်ကြာကြီးပြစ်ထားတယ်လို့ပြစ်နေပြီမို့သူမကိုလေးကိုတင်းနေအောင်တင်းဖတ်ထားရင်ရှင့်တဘောရှင့်တဘောနော်ကျေနပ်ပြီလားတကယ်နော်အင်းခလေးငယ်ကိုပွေးချီတယ်လို့မျိုးဆွေကနေကောက်ပွေပြီးသူတို့အိမ်ခန်းစီလာရင်သူ့ကိုမောကြည့်နေတဲ့မျက်လုံးဝိုင်းလေးတွေနဲ့ရှင့်ကိုမျက်စိတစ်ဖက်မှိတ်ပြပြီးတော့အိမ်ရပေါ်အသာချပေးလိုက်တယ်။ဆေးရုံကပြန်လာကြတဲ့အခုချိန်ဒီအဝေစားမလဲရသေးတဲ့သူအနှက်ရကပတ်ကျိုးခက်မြန်မြန်ဆွဲပြုံးလိုက်လို့ရှင်မျက်လုံးလေးပင့်လျက်ဝိုင်းဆက်သွားကအေးကနေဖြစ်သွားပြီးတော့အဖြူရောင်ကောင်းအပြော့သားလေးကိုခက်တင်းတင်းဆုံးမိရတာဖြစ်သွားတယ်။အင်းကြီးတဲ့သည်ရဲ့တလုံးချင်းဖြုတ်ပြီးတော့ရှင့်ပါတိုးကပ်လာရင်အပေါ်စီရအုံမူကအကြည့်ချင်းစုံလိုက်တဲ့ဥမျက်ဝင်းတွေကိုရေမစာရဲစွာမျက်လုံးတွေလွှဲပြီးတော့ဥကိုကြည့်ပါချစ်လားနနချင်းဆိုင်ဖြစ်အောင်အတင်းဆွဲလှည့်ပြီးတော့မီးတဲ့သူ့ကိုကြည့်ပေါ်မှာအင်ကြီးတွေမရှိတော့လို့မာကျောတဲ့အသားဆိုင်တွေသာမြင်နေရတဲ့ရှင့်မျက်ဝန်းလေးတွေမရေတရေကြည့်မိတော့ခြေပြားလှပြားတွေစိတ်နေအောင်အေးလာခဲကမဖြေမိပေသူမထံကချစ်တယ်ဆိုတဲ့စကားလေးကြားကြင်မိပေမဲ့မကြားရ၍သူ့ဖို့ကြိုးစားပြီးစောင့်ရုံသာတက်နိုင်တယ်နှက်ခမ်းလေးကိုသူအတင်းငုံနှမ်းပြီးတော့လက်သေးသေးလေးတွေနဲ့သူ့ကိုယ်ကြီးကိုတွန်းဖယ်လိုက်တာအားမပါတော့လဲလက်တစ်ဖက်နဲ့သူ့ဖမ်းချုပ်စုကရင်မှွင့်ရနဲ့ဖိကပ်ချပြလိုက်တယ်မျက်လုံးစုံမေရင်မျက်နှာလေးရဲကနေနှီးကနေဖြစ်သွားတဲ့စနီးတယ်လေးကိုသူ့အသေးရဆောင်နဲ့အောက်နှက်ခမ်းလေးဖွားဖွားကိုက်လိုက်လို့အင်းကနေအတန်သေးသေးလေးထွက်လာပြီးကိုလေးတွေတွန့်သွားတဲ့သူ့မလယ်တိုင်းလေးကိုနှက်ခမ်းနဲ့ဖိသက်နှမ်းလိုက်တယ်ပြီးတော့သူ့စားကျင်လာလို့နာနာတူပြီးခတ်တိုးတိုးပြောလိုက်တာကရှင့်မျက်လုံးလေးတွေပြက်ကနေပွင့်သွားစေရဲ့ကိုအရင်ချိုးရမလား
ทำมาหมดปีมาชูวันละตัวชูวันละยิ่งมาจีนเนี่ยเช่าเส้นทุกปีเส้นเนี่ยน่าเลยเยอะไปเราเข็ดตัวเลยตัวตุลาเนี่ยมีไม่ได้ยินเสียงไปตุดูนี่จีนเนี่ยมันนี่เดล่ะเมื่อยามเสมาเจ้าเจ้าเราชอบยันน่ารวยใช่ไหมเจ้าเสียงเขาเจริญบ่มาตัวเมื่อจีนเล่นทั่วกันแล้วเรื่อยไปเต็มโชว์ไปใช่ไหมนั่นเดี๋ยวจะเรื่อยเรื่อยเงินเงินเนี่ยตัวมั่วชอบอยู่จีเจมีเอ๋เอลูกเอาใจกี่อย่างไปเช่าเราไปสานเอาใจเด็ดตัวไป สูบบ่าวเนี่ยปุ๊จีจีอ่ะเจ้าหน้าเนี่ยมีเสียงอะไรเสียงไหมเจ้าหน้ามาเจ็บอย่างนี้คุยกันคนนี้ไม่ยากใช่เลยแต่ไม่ดูซีซีเลยเนี่ยป้าหน้าพ่อคนนั้นก็เนี่ยพูดแต่ตัวไหนลูกสูงเนี่ยจะได้ทำมีจ้าเสียงเขาเล่นเงี้ยสามีเอ๋อุระเป็นลูกมาเป็นเนี่ยท่านเนี่ยสกามเสียชิลละมาใส่เมียเนี่ยท่านสูบซีซีจังจังละแต่ที่เป็นป้าจีเนี่ยบางจีจ้าเสียงเสียบอยู่เลยเนี่ยเขาเนี่ยจะมีเป็นไหม ทุกเรื่องจะตุสันเอาเสียงจีบอยู่จ้าแล้วยอมไปมีรักกันแต่ถ้าลุงไม่แล้วอันนี้ไงจ้าดอสามจีเอ็ดตุลูจะว่าว่าอันชาลามีเรื่องมาหกไปเปียวเปียวจะลาเร่กูกูกูไม่ต้องอาบสิลากันเสียใจในบ้านไปเหตุการณ์นี้มาช่วยลามีเยี่ยงไปเกเรลาเรียชาติมาลากูคุมาตุจียาตัวเร่กูเองสิเนียสูอุระยังเปียวในมาเป็นลูกจีเน่คลิมุยามาเจ้าเจี๋ยเสียงเจ้าเสียเดียสาอุระเปียวในกูมียาวเน่เปียวมีกา เหตุการณ์ฟุ้งซ่านไปสิ่งต่างๆเปลี่ยนไปเองจีอาบาลีเอาก็ไปตาลีเปียงเอาจีเหตุการณ์ล่ามีอยู่เปลี่ยนไม่ยากค่ะกับเองยินดีจีนูเนี่ยมียาทูจีนูมุกูอุกูบังกูเสียสิยาทัดดูพิเศษจีมีเมจีจีมีเปลี่ยนไปเรื่อยๆเท่าเมนั่นละอุ้มยินดีจ้ามาแล้วสาวพี่เปลี่ยนไปบุตรเลยจีวิโรอุ้ชุดเดียวตัวมีเปลี่ยนไปเด็ดเพียงเอ็งนี่มาอุ้มยินดีช่วยเจ้าจีบีติดติดช้าๆเปลี่ยนไปเมจีนูเนี่ย ตัวมาเนี่ยอุ้ยกับพาริยาได้กูจีนูเสียไปนี่ยังรู้แล้วล่ะท่านนี่รู้ไม่ยากหรอกเนาะกูว่ากูเกี่ยวสาวพี่ย้อนนี่อุ้ยเลยงาเราอัติเบสิจเนี่ยนี่บอกจะเนี่ยไปที่อยากเลี้ยวเส้นไม่ชอบโน้บะงาอุ้ยแล้วว่าอัติไม่ไปเดียวนี่ตัวฉันไม่ใช่เนี่ยไม่มาอุ้ยไม่เนี่ยจะมาเปลี่ยนอะไรอุ้ยได้เปลี่ยนตัวมานี่เป็นสัจจีเป็นเนาะเอ๋บะนี่เส้นไม่ชอบหรือเปล่าล่ะท่านนี่รู้จริงหรอเนี่ยอัติเป็นแบบไหนล่ะไปมาปะเส
ကယူဆိုင်နေပါလို့ပြောလိုက်ကြရအနေထိုင်ပုံမကြမှာဖိုင်ချရကလေးလေးတစ်ခုခုထိကိုင်းမိမှာစိုးရိမ်လုံးကြတဲ့တငယ်ချင်းဖြစ်သူအပြုံမလေးဟိတာကြောင့်ရှင်စိတ်ရှောက်စွာနားဖို့ခံလာရကတလန်လုံးကားပေါ်မှာမေးရွယ်မိလျက်သူကလေးမဟုတ်ပဲနဲ့ဒီလောက်ဥပ္ပနေတဲ့တငယ်ချင်းမှာတော့ဒီလောက်အဖြစ်တဲနေတာခလေးအရန်လုံးတင်နေတဲ့ဥဒံတိတော်ရဲ့လူဘလောက်များချုပ်ချယ်နေလိုက်မလဲတွေ့ရင် ဦးမတိရလေလိုလိုလတ်လတ်နေလို့ရတယ်လို့တမျိုးကောင်းတယ်လို့ဖြစ်ရတယ်ဟဲ့ရှင်ထိုင်းစင်းမှာပေါ့အထက်ကတိကြိုက်သွားပါအောင်မယ်အမလေးဟဲ့ခုမှသွေးကလေးဖြစ်ရုံမှာမိဟိတာရဲ့အိုးအမ်ဘူးဆလောင်ဝပူနေပြန်ပြီပို့လိုက်တာဖွားဖွားကြီးရဲ့အရှိကိုရောက်လို့ကားပေါ်ကစက္ကနေစင်းလာမိရဲ့ရှင်ကိုသူ့သမီးလေးတို့စူပူပြောနေလို့ဟိတာကိုအမြင်ကမ်းပြီးစွာကြည့်ပြလိုက်တယ်လူခေါ်ပဲလှမ်းနေလိုက်
ไม่ใช่อุ้งอ่ะฟงเสบีแล้วเปล่ามาไม่เห็นนี่ไปดีอ่ะจะคู่คู่พี่ไม่รู้เหรอเฮ้ยตามาส่งมาแล้วตามาเปล่าไหนเนาะเฮ้ยจ้าล่ะอาเปล่าอ๋อเนี่ยพี่เมย์เฮ้ยตาคือยังไม่ใส่เบ้ก้ามาถอดตัวเดี๋ยวจันทร์ก้าเลยหลับเพื่อนพี่เลยดูสิเนี่ยพี่เมย์เสียงอันเดอร์ตันเนี่ยจันทร์เนี่ยวันละแค่ยาวเลยเอเชียอุ้งว่านายยังเชื่อเหรอพังจันทร์เลยรู้จะชอบมาซะจ้าเป็นเมย์ปุ๊บปุ๊บเต้เต้เลยรู้ก็ว่าก็เส
ตัวเองเนี่ยอันนั้นเป็นไม่เหมาะสมกับมีส่วนเองบ้านที่ชอบอยู่นี่เลยลูกตาลีเลยสิ่งนี้ดีเลยเช่นบางกลุ่มพยายามเลี้ยงพ่อนี่บางคลีเย่พ่อรู้เลยขนาดนั้นอีจารอมาตาลีเลสซาตบีเฮ้เช่นเลี้ยงพี่อยู่นู่นเลยรีกูยองจีเอตอนที่เจมีพี่ก้าจะนี่ดีเลยเป็นที่ชอบกูพ่อไม่เนี่ยอาศัยมาที่ชอบอยู่สักอยู่เป็นเชี่ยมาอาศัยอยู่ที่เกิดที่มาอีมาฮู้ด้วยอีจันจะเป็นเรื่องเนี่ยมู อพ่อเป็นตัวตายยาช่างไรนี่มีเรื่องเปลี่ยนเลยพ่อเป็นเรื่องตัวเองไม่ใช่จะเป่าแต่มีเยอะอ่ะด่าเป็นส่วนใหญ่ฉันนั่นเป็นเรื่องยาหมอบีอาเตลาบีอาใส่จ้าฮะหัวจะเอาสกับเป็นเรื่องจีพ่อเปล่าเรื่องนั้นจีมีอ่ะฉันก็งานนั้นพักก็จะเอาสกับเป็นจีนนั่นเป็นอ่ะเอาไปเนี่ยพูดอย่างนี้เอาไม่น่ายาดูพ่อก็สกับเสร็จแต่กูว่าตัวเองจริงๆดูเสียงงานเลยแต่กูจะก้าวเตลาบีอาใส่ท่าละ
เนี่ยเดี๋ยวมันเนี่ยเราเอาลูกไปมีเรื่องตู้ติงเอจีนี่เนี่ยเลยเลยตีเราเด็ดจ้ะพอเราขี่วิววิวตัวเต๋อไปตู้กูรับเปลี่ยนสายมาตาจีเนี่ยจ้ะตู้จีนี่อ่ะพ่อสิกูรับสูบารอเฉลี่ยอ๋อถ้าสูบอ่ะเป็นเรื่องกูเตะเช็ดจ้ะจ้ะบ่เนาะเฮ้ยบ่าอู้อ่ะเป็นเรื่องเตะเช็ดจ้ะอย่างนี้มั้งเหรอเฮ้ยอ่ะเฉลี่ยเลยเตะเช็ดจ้ะบ่เนาะพ่อเลยอ่ะลูกพี่สิตัวเจ้พ่อแล้วก็มีอ๋อสารีไอ้กาวิงก
ตัวเองเช่นน้าเวนชายได้เจ็บพ่อเอาไม่รู้สักคำสาบอยู่ว่ามันไม่ตีใจพ่อเอ๋อเบียวจะเสียงดีตัวเลยท่าจะเอาเสียงเลยอะไรคลิ้นเนี่ยมันชูบุกามีอู้ว่าเสียงเลยอยู่ที่ล่างจะเป็นยังคลิ้นอยู่ไปแล้วจ้ะพ่ออืมเบียวไม่เอ็ดเยลี่เนี่ยพ่อแล้วมาไม่เอ็ดเจ้าจังเลยอยู่แล้วก็เสียงตัวเลยเบียวเลยจ้ะพ่อเสียงมากูเองเสียงเนี่ยบีเฮ้จะแก่ร้านเสียงเลยจะอันจะเอาจีบเสียตัวเลยพ่อก็เบียวเนี่ยจีเอ็งเขาเนี่ยเบ
တကယ်ဆိုရင်ဒီလိုနေရာမျိုးမှာမထိုင်နဲ့နီပြုတ်ကျသွားရင်မလွယ်ဘူးမတော်တဆဆိုတာဖြစ်တတ်တယ်လာလာအိမ်နဲ့အတင်းဆွဲခေါ်သွားပြီးဆိုဖာပေါ်မှာထိုင်ခိုင်းကဥကိုဖုတ်ဆက်တော့တယ်တားမလို့ပြင်လိုက်ပြီမဲ့ဖွားကဥကိုပြောပြီးသွား၍ရှင်ဘာမှမလုပ်တတ်တော့ပဲရုပ်လေးကစူပုတ်စွာခဏနေဥလာနေမယ်အပြင်းနေမထွက်ရတော့ဘူးနော်ဖိုင်တရကလေးတို့ပဲတိတ်ဆာခရူးဆက်ရမယ်ဖွားကလည်းရှင်လွှတ်ဝတ်ထားအောင်လို့ပါဆိုဖွားကပြောပြတယ်မပြောလို့မဖြစ်ပါဘူးစိတ်မချပါဘူးရွယ်တို့ပါဖုတ်ဆက်ရမယ်။ဒါမှမွေးကန်ဒီဖွားကန်ဒီအနားမှာကြိုးရှိနေမှာ။ဖွားကလည်းခုမှနှစ်လမှရှိပါသေးတယ်။အရင်မှဘိုင်းမှမကြည့်သေးတာ။ရှင်ပါပြောပြောဖွားကပြန်မပြောတော့ဘဲမိမိတို့ပါဖုတ်ဆက်အကြောင်းကြားလို့ဧကန်းမှဥကိုထိုင်ဆောင်နေလိုက်တယ်။ခဏကြာတော့ကားတန်ကြပြီးဥရောက်လာပြီးဆိုတာသိလိုက်တယ်။ခြေတန်ကြားလို့မောကြည့်ပြီးတော့ရှက်လက်ရှိအဖြူကိုတတောင်စီတီခောက်တင်ထားပြီးစတိုင်မင်အနက်ရောင်ကိုစမတ်ကြစွာဝှစ်ဆင်ထားပုံကခံကြားတည်သက်စွာနဲ့အနာကလွတ်နေတဲ့ဆိုဖာကိုမှမထိုင်သေးပဲဥကရှင့်ပါအီအီလေးတွေကိုဆွဲဖြစ်ကဘေဘီကိုဝဲကြည့်ရင်နှကန်းလေးတွေကိုတစ်ချက်ခိုးနေတယ်ပြီးမှအနာမှဝင်ထိုင်ကရွေးနေတဲ့ဆန်ရွယ်အီအီလေးတွေကိုဆွဲဖွာပေးပြီးတော့ဥကလေးလေးမှကိုဝင်ရှိနေပြီဆိုဘသူပြောလဲမိမိပြောတာလေမဟုတ်ပါဘူးရှင်ညာတာတကယ်မရှိပါဘူးချက်ချင်းပြတ်ရင်းသွားတဲ့ဥမျက်နှာချော့ချော့ကြောင့်ရှင်ကြကြဟမ်းမဆောင်နိုင်မဲ့အမှန်ကိုပြောပြလိုက်မှဥဆိုတဲ့အမျိုးသားကပြုံးတော့တယ်နေနေပါပါလေးကအစမခံဘူး။ရုပ်ကြီးကဆွဲကြိုက်ပြစ်ချင်စရာ။ရှင်လေးစိုက်မထိုင်နေတော့နော်။ဦးစိတ်မချအောင်။ဦး။ဟိုဘန်းလက်ပြီးမျက်နှာလွှဲသွားတာမို့သူ့မှာပြပြတလဲဖြစ်ကဟိုဘန်းခုံဆောင်ကလည်းရမ်းမှာတွားခွားထိုင်လိုက်တာအနေထားမမှန်စွာ။မန်နေဂျာ၃ယောက်တောင်ရှိနေရပဲ။စိုင်တော့မထိုင်စေချင်ဘူး။မတော်တဆဆိုတာမျိုးကပြောလို့ရတာမဟုတ်ဘူး။စိုင်စားဝင်နေရရှင်ကိုစိတ်မချလို့လို့လုပ်ငန်းသေးသေးလေးနှစ်ခုကိုမန်နေဂျာ၃ယောက်တောင်ခန့်ထားရတဲ့သူရဲ့စိတ်မချခြင်းများစွာကိုရှင်သိတဲ့နဲ့ပုံမှန်ဆိုဖက်ရှင်ဆိုင်နဲ့ဖုန်းဆိုင်ဆိုတာဆိုင်ခွဲလည်းမရှိပါပဲနဲ့မန်နေဂျာနှစ်ယောက်ရှိရင်လုံလောက်ပေမဲ့ရှင်အာယုံစားစီမဲ့အလုပ်ဆိုဘာမှမလုပ်စေချင်တာကြောင့်တသက်ထက်ခန့်ထားတာဖြစ်တယ်။အခုဆိုကိုဝင်လွယ်ထားရပြီဆိုတာကြားကြချင်းသူ့မှာမလုပ်စေချင်တာလေးပုံများလာတာကတလန်လုံးစိတ်ပူလာခဲ့ပြီးအဖြစ်သေးတယ်ပဲပြောပြောသူမကိုချစ်တဲ့အချစ်ကအဲ့လိုမျိုးပဲဘာမှမတုံ့ပြန်ရင်တော့ငြိမ်နေပြီဆိုရင်စိတ်ကောက်တော်မူပြီဆိုတော့သူသိပေမဲ့စိုင်းထိုင်ဖို့လည်းခွင့်မပြုချင်ပါရှင်လေးကလိမ္မာရဲ့သားနဲ့မစိုးချင်နဲ့နော်ဦးကချစ်လို့ပြောနေရတာတုတ်တုံးများမလုပ်သေးတဲ့ခန္ဓာကိုယ်လေးကိုသူမချစ်မရဲ့ဖြစ်လာကအားလေးတွေအတန်ကြီးအောင်ဆွဲနေတော့ရုံရင်ထူကမနှမ်းနဲ့ဖဲချစ်လို့နန်းနာကိုစိတ်ဆိုးတာလားစိုင်းမထိုင်နဲ့ပြောလို့စိတ်ဆိုးနေရလေဦးမသိဘူးလားဒါဆိုနန်းနာကိုစိတ်မဆိုးဘူးပေါ့ဘလို့ဖြစ်နေရလဲဖောင်းဖောင်းမြင်မယ်ဘသူမှမရှိတော့အလင်းမှာထပ်ခိုးနှမ်းလိုက်တဲ့သူ့ကိုရှင်ရဲ့ချောင်းနဲ့တလို့ပြောတဲ့စကားကြောင့်ဦးဟိုကြီးဒီကြီးဖြစ်သွားတယ်။တခိခိရီရင်ဦးကိုကြည့်ပြီးတော့နှစ်ဖူးကိုဖွားဖွားထုကခံလိုက်ရတယ်။ဘေးကြီးကလူကိုလိုက်နှမ်းနေတာပြီးတော့သူများမြင်မှလည်းကြောက်တတ်သည်။အနမ်းခံရတဲ့လူကမရှက်ရပဲသူကပဲရှက်နေတာအမြင်ကက်မိပေမဲ့ရှင်ချစ်ပါတယ်။ခုရက်ကထူးထူးဆန်းဆန်းစမတ်ကြလို့ဆိုဘောင်းမရှိဝှေ့ဖြစ်လာတဲ့ဦးကိုမျက်စောင်းလေးထိုးကြည့်ရင်လည်းဦးဘာဖြစ်နေရလဲ။ပါဦးလေကိုကိုကိုပြန်ငုံကြည့်ရင်မလုံးတလို့ဖြစ်သွားကမိမိရောရှင်ရအောင်နှကန်းလေးကပ်ပြီးညခုံးလေးတစ်ချက်တုံကဘောင်းမီကိုအဝေးများလာတယ်လို့ပဲ။အော်ရှင်စကားကြောင့်သူဟက်ကနေရှိချမိရဲ့။ယာထားတဲ့မိမငငယ်နုနုလေးလေအဲ့တော့လိုက်ဖက်ညီအောင်လို့ပြောင်းလဲတင်တာလေးပြောင်းလဲယုံပါပဲ။မထူးဆက်မအောင်။လက်ဆက်တက်တော့ဥဝမေကတေချာကြည့်နေရပဲ။ဟုတ်လား။မဟုတ်ပါဘူးမြင်နေတာပဲ။ည
ยันนาลีรวยตัวเลยสนิเลียวตัวอาจารย์ยันนาลีสวยอยู่กันจีเอ๋มาจีจะยี่สาวีตัวยี่มีเอ๋ยังหัวเลียสักจะเก้าผิวผิวเส้นเส้นเลยตะโกนเราชงจีมีเอ๋ตะเก้าบ้ามาเช็ดตาสยามลูกเอาล่าเย็นนั่นตัวเลยที่เราหน้าเลยไม่เคลียตัวสนิเอ๋ไม่ช่วยเปียจอยเลยจ้าแต่เช้าตัวเช้าเนี่ยตาช่วยแกมีเอ๋ตัวมาเลียวอะคู่เราเย็นเว้ยเนี่ยเทปไปคุยยามาเราไม่เข้าไปอาจารย์ที่อาจารย์แกบีโมคู่ใจมาตัวมาเลียตาเลย ตัวบอกว่าตัวอัตลีพี่เจ้นักเขาลงลงเรียวเฉยตัวยังกูเนี่ยตัวก็ช่วยหลานเลยตัวมาเลี้ยงก็แค่จริงจริงพัฒนาการสนุนเรื่อยๆเพราะว่าปุ๊บเองเอ็มมาเป็นยาเสียงจีนี่มาอุ้ยสายน้อยไทยไม่ยังสิเนาะน้อยลูกเสียงไม่ชอบเอาเสียงชอบเลยมาลูกพารุก็ยูซาบีอันนี้ใช้เสียงจีนมาไหมอุ้ยอะไรแค่ฮ่าฮ่าตัวยังแบบก็เจ็ดเดียวเราจะเล่าทับเยี่ยงเสียงมาก็ไม่มีเลยเลยแล้วเจ้าผิวเรียนเนี่ยโจทย์จีเซียนย้อนยังเสียงอยู่ ตัวอาเป้ชอบไปก็แต่เป็นเจ้าใจชายกังยังยาเลยเสียงเล็กก็กูก็ยูซายาไหมเนาะนี่นี่เลยเสียงน้ำมาได้ในขันทำไหมฮะที่เราอภิเษกเนี่ยลุยอยู่เขาไม่ยิบยาเลยเสียงอุซายชายใครโน้มมาไม่ฮู้ลูกมันนี่อันนั้นในขันไหมสุรากูและแค่ไรยาเลยพอเราไม่มีรู้เนี่ยฟงเปียเนี่ยคู่ที่อยู่มาปีไหนดีเว้ยเจ้าเนี่ยวันตานี่เดียร์เอแกนที่แค่แต่ใจเนี่ยว่าเลยอู้พาลิลูเจเน่แต่มีเรื่องเดียวตานี่เดียว มีอะไรจ้าอู้อะไรเดี๋ยวสู้จ้าวบีอู้ว่าง่ายเอาเราจ้าลูกเจน่ะเชื่อเลยว่าตั้งนานแล้วจ้ะยันนั่นเลยเลี้ยงเว้ยนู่นนี่ตัวมองยิบจ้ากันแค่เรื่องเอามาทุ่งเจ้าทายมีนู่นก็กูสวยพอจะมีเลยเจ้าเจ้าเราเจ้าทายนี่เชื่อเปล่าบ่ไม่เจ้าเดียวเพราะแค่เรื่องพ่อป้าสังกามีปุ่นจี้ยอมาทว่าดีเดียพายผิวผิวเลยเจ้ากันอ่ะไม่ใช่นู่นนี่อู้แต่ยังสัวตัวปุ่นเด็กสาวก็เลี้ยงน้องสงกันจนตัวเลยเช่ ทว่ากาซานักการเมืองตัวซีซีเลียนเนี่ยพายุพ่อพ่อปุ่มย่อเชียงยี่เอ๋ตัวเมียนาจีและเลี้ยงเนี่ยจมเหวี่ยงมาซาเลยอัวชาเลยฮึมาซาเราต้องแล้วเนาะนูกว่าลีกันไปกันคิวใส่เรื่องเนี่ยอุจจาเชียงตะขาดเลี้ยงเงี้ยจีมาเราเจ้าอะไรที่พี่ยาวอะไรยาวไปเอ็งน่าด้วยเนี่ยเอ็งแค่ได้มาไปจุเลียเอ็งน่าชีบไหมเส้นไม่ชาเลยอัวเอ็งน่าอวานาจีเอ็งเชื่อมือดูจีเนี่ยท่าท่าได้ไปลูกมาไล่เนี่ยลูกย้อนเลยไหมยะ เชียนท่าไรอูนูเนี่ยจะเจ้ชูปนะมันสี่ยี่ร้อยจีอู้ว่าไรสี่เบย์โจ้ที่เป็นลูกสิบบาทบาลีริกูเบย์สี่เบย์ดอลลาร์จีขันนุยนุยนัวโน่ตายเองอู้โจ้ท่าไรสุราบาตรียากับยูไลมีเอ้จะไหนเดี๋ยวนี้อายเองอาดูอโกไลน์เอาไปเจอเดือดอู้จ้ามันนุยบาเชียนจ้าเราไปสยามมาชีตลาบเชียนยอร์เอ้นูกว่ากูโลชูบีท่าไรเจ้าอู้แล้วมาจีอู้นั่นเสียท่าเนี่ยอู้เพื่อตามมาดูเลย ผ่านกว่าตัวสิ่งไม่เชื่อขนาดนี้จะน่าเกลียดไหมเชื่อแน่ไม่มาตัวฮอบยาทุกทุกเส้นเส้นอ๋อไม่ได้ตัวไม่เป็นไหมที่เกี่ยวกับตัวเป็นลูกเป็นลูกเช่นไรนั่นที่อย่างนั้นอย่างเราบอกข้าหาหน้าแข็งผู้เลี้ยวแต่เรื่องสิ่งนั้นใช่ไหมเนี่ยชาวบ้านเรียบเชื่อใจส่วนส่วนนั้นมีเชื่อแบบยังไงเจ้าตัวนั้นเองแข็งอยู่เองเจ้าเบียร์นั้นอะไรเช่นเจ้าอะไรตัวนี้ตัวไม่ได้เลยเจ้านั่นเสียมาอย่าตัวนั้นแข็งอยู่ จะอยู่อยู่อัตมีอ่ะอาจารย์นั่นลูกตู้ชิมีเลยตู้ชิมีนั่นลูกเสียเสียในจิมังกูนั่นเช่นเราทุกข์แค่ไหนแค่ไหนอย่าบ้านี่ชอบแค่อะไรชิมีเนี่ยตู้มาอูเกี่ยวกับเราเต็มไม่ใช่เปล่ากูจะขอแค่ไหนก็ได้อ่ะแค่ต้องปูเลยสาจีกันเนี่ยมาหัวทาร์บจะดามันลูกตู้นู้นก็สิบุชนะใครได้ตู้ยังเวลาเจ้แม่ไม่จีมาเอ็งมองจานนี่อ่ะแต่ชุดเด็ดเด็ดเลยเนี่ยจะเอ็งเนี่ยตู้สาวกันมีอ่ะชาวมีบาลีเรียกคนนี้ รู้ทั่วตัวเลยสาวสาวเลี้ยวสวยชมบิวยอแค่จริงๆพักก็มีอย่างไม่จำจะเอามาสนิทเลี้ยวสายจีเน่เอ็กพูดยังอะไรอู้แฟนหนูอยากไปพบเอ็งจีที่ดาวปอบวันนี้เนี่ยหลายเพื่อนสอนลาบานี่เนี่ยหนูพักๆยันหาตีตีลี่เนี่ยเจ้าหนี้เนี่ยเช่นไปกันชื่อเยสุยงลี่ทั่วตีดาวแต่เอ็กพูดลงลูกไปพบเอ็งจีเวจีที่กูจะก้าวเวลาไปเรื่อยอู้จ้าจีเน่เอาวิบยาจีเม่ตัวบิเม่ที่ลูกยูสายนู แกปูลงเนี่ยอุจจาร์เมย์เจ้าชวนนี่อะไรเช่นแม่มาเหรอโยกย้ายเนี่ยมาเป็นยูซองกุลเล็บจีเอเป็นนิทาปูลานี่เอตัวมันยังหนาวนุ่นนี่อาจีเอจะเข้าเข้าคุยยาจ้าบีอ่ะมันนุ่ยพาริตบอกจ้าเนี่ยเลยบ้ามาโมโหเบาเบาเลยมันนุ่ยพี่น้องเชื่อแม่หน้ามาพาไปนี่ลูกเลยเขาเลยจะขากันเนี่ยมันนุ่ยจ้ามาลงเดือดเนี่ยหน้าจะเล็กเล็กเนี่ยหัวแสนที่แสนแสนกันจีเอพาริมีอาไปตัวเลยลูกจุ้ยมีตัวไปไหม แต่แกเรามันนุ้ยจีนี่นะก็ยันนามาเข้าไปยันเนี่ยคุ้มมาใช่ไหมมันนุ้ยพี่แม่ก
Korea ka re ri ya lo aku le kai tha lo phin me shin le le bi ma nyu ni ye ti na le palan ma kan ka ni la nyu le lan thu pya lai de niya ga nya u kai tha le le bi ni mo ba a che da ma ma lou khe lo thu niya o tu me bi tati ma tha mi ke ba ma nwe pyo ma le bi ya a ya ji ne tan de bi ga pyo kin chan ji thi tu ma yauk khe da o tati ya twa ga shat sai ne lu wa be na twa paw wa ma le ma ti ye thi phi ya de thu a ka အုံးမွားပေပေါင်လေးတွေရှက်ရှက်နဲ့ချင်းနေကောက်ထည့်ရင်အရှက်ဖြစ်ရတယ်ရှင်မနှွေးရလဲဘာတွေပြောနေမှမသိဘူးဟုတ်တော့ရှင်လေးပဲပြောစုဒါလည်းဟုတ်တာပဲသူမမင်းတို့မနှွေးပြောရတာ哦ဒါစုံးခိုက်တာဖြစ်မယ်မနှွေးထင်တယ်လို့မဟုတ်ပါဘူးဩဟုတ်လားမနှွေးရအကိုလေးကြိုက်တယ်ထင်းနေတာလာပြန်ပြီအကိုလေးကြိုက်တယ်ဆိုတာကြီးကထပ်ပါလာပြန်ပြီအဲ့ဒါဦးကြောက်ဖြစ်ရတာလူမြင်တာနဲ့ကြိုက်ကျင်ဖဲ့ကျင်နေရညာကြမှာသူပြန်ကြိုက်ပြရမယ်အခဲမကြီးစွာမနှွေးကိုဦးအမတ်နဲ့မျက်စောင်းလေးထိုးမိကဘယ်နဲ့ခါမှန်းမသိရတဲ့တီပြိုးပိပန်းပင်မျိုးစုံကိုဦးအတွက်စိတ်ကြဝဲယူပြီးကမှအပြန်လမ်းမှာပန်းအုပ်အကြီးကြီးတွေပါဆိုင်မှာတစ်ခါတည်းဝင်ခဲ့လိုက်တယ်ဦးကအပင်လေးတွေကိုချစ်တာဆိုတော့တပန်တလန်းကနေစိတ်ချမ်းသာမှုတည်တည်လေးရစေခြင်းနဲ့စိတ်နဲ့ရှင်တို့ချမ်းမှာအပင်နဲ့ဆိုင်ဖို့တိတ်တဆိတ်စိတ်ကူးမိခဲ့တယ်ချမ်းနဲ့ဝင်လာလာချင်းကားပေါ်ကနေလမ်းမြင့်လမ်းရတဲ့မြင်ကွင်းကြောင့်သူမျက်မှောင်နဲ့ကြုံလာမိတယ်။ဘိုင်ဖုံးအင်ဂျီလေးဝစ်ပြီးမိမိခြံကအလုသမားတွေနဲ့အတူတကုန်းကုန်းနဲ့အပင်တွေအလောက်ဦးထဲထဲလိုက်မြင်ဩစာဒုတ်တွေဖြီးလာအလုရှုပ်နေရဲ့ရှင်သူကလည်းဝင်လာတာကိုပဲသတိမထားမိပဲဆက်လုပ်နေတာကသူ့ကိုအလုမကြားမှုတွေမြင့်တက်စေတယ်။ကားပေါ်ကဆင်း၍ဘာကြီးတဲ့ကဘာကြီးတဲ့လို့အေးအေးဆေးဆေးမနေတဲ့ဇနီးထံရှောက်လာတဲ့သူ့ခြေလန်းဂျယ်ရီကနှိမ်မြန်စွာပင်အနားမှာသူရက်သွားတဲ့အထိတကုန်းကုန်းနဲ့အပင်လေးတွေကိုစိတ်ဝင်တစားလုပ်နေရဲ့ရှင်သူ့ကိုတစ်ချက်လေးမှမိုးမကြည့်လို့တိုးထောင်ရင်းလေရွယ်ပြဖြူဖြူတေးသေးလေးကိုလက်စစ်လေးနဲ့ဖောဖောတောက်လိုက်တယ်။ဦးနော်နားတယ်။ဒါဆိုကိုလာတာကိုဘာလို့မမြင်ကြအောင်စောင့်တာလဲ။ပြီးတော့ဘာလို့ဒါတွေလုပ်နေရလဲ။ဘာကြီးတကားကနဲ့ဦးအတွက်လုပ်နေရလဲ။ဦးလာတာကိုတိသားပဲ။အာယုံကဒီရောက်နေရအောင်။ဖောဖောပြောတာဦးကအပင်လေးတွေကိုတိတ်ချစ်တာဆိုထားတမေကြီးအပင်မှန်ခံပြီးသွားဝယ်ထားတာ။ရှင်းအောင်စုဖို့စိတ်မကူးနဲ့တော့ဦး။ပါကားရီဒီလောက်ကြက်ပိတ်နေပြီမြို့စုံမြို့ပြားတိရောက်တကူတကသွားဝယ်ထားရတာ哦သူအလိုမကြခြင်းများစွာနဲ့ဘာကနေအတန်ကြီးစောင့်ထွက်သွားလျက်ဒေါသဖြစ်မိရဲ့ဘာလေးရမထွက်သေးဘူးဆိုပေမဲ့အနေအထားစင်ကြယ်မှုဂယုဆိုင်ဖို့သူအတန်တန်မှားထားရတဲ့သူစကားကိုအလေးမထားပဲလှုပ်ချင်ရလှုပ်တဲ့သူမကိုဒေါသထွက်မိရသူမမားပဲသူမှာဖြင့်စေးယုံကအပြန်စပိုက်ကဲကိုအပြေးဝင်ပြီးရှင်အတွက်ဂျဲတုံလေးတွေဝယ်ပြီးတော့ဥဥလေးလိုဂယုတစရှိပေမဲ့လုတ်ချင်အောင်လုပ်နေတဲ့သူမလေးကြောင့်သူစုတ်တန့်ရင်အကြည့်တွေစူးသွားခဲ့တယ်။အကြည့်စူးစူးရနဲ့ဥကြောင့်ဆိုင်နဆာဆင့်ဦးတွေကအိမ်တော်မင်္ဂလာပင်စိမ့်စိမ့်လေးကိုအမြန်လက်စားတက်ပြီးတော့မျက်နှာထားတင်းတင်းလေးနဲ့မောကြည့်ပြလိုက်ရင်မှရှင့်ကိုအဲ့လိုမကြည့်နဲ့ဦး။ဦးကိုစိတ်ချမ်းသာစေချင်လို့တကူတကလှုပ်ပေးမိရအယမ်းမှသွားလား။ဘာပဲဖြစ်ဖြစ်ကိုမင်းကိုစိုးရိမ်လို့ပြောနေရတာ။တောင်မင်းနားလေတဲ့နဲ့လားနုနုလေးနဲ့ပြတ်ကျသွားတဲ့သူတွေအများကြီးရှိလို့စိတ်ပူပါတယ်။အထူးသဖြင့်ဒီလိုမျိုးမင်းလောက်ချင်ရရှောင်းလုံးနေပို့ဆိုးတယ်ဆိုတာသိလားရှင်ဖုံးမေ။ဦးရှင်ကိုဒီလောက်မစုပါနဲ့။ရှင်လည်းကိုရင်သွင်းကိုဂယုဆိုင်ပါတယ်။ဦးပြောတယ်လို့မျိုးလောက်ချင်ရလောက်တာမဟုတ်ဘူး။အပင်လေးတွေစရင်ကြည်နူးနေခဲ့မိရဲ့စိတ်တွေကြက်ပြောင်ခက်ပြောင်ပျောက်သွားအောင်ကဝမ်းနဲ့စိတ်လေးရိုးနဲ့ရင်ထဲနှင်ကနေခံစားရင်မျက်ဝန်းအိမ်ထဲမှာမျက်ရည်ကြည်လေးတွေပြေလာလို့အုံငုံပြစ်ချင်တဲ့အထီးဖြစ်သွားပါတယ်။ဒါရီအားလုံးကဦးအတွက်ပါလို့ပြောနေတဲ့ကြားတွေကရှင်ကိုလေးတန်းမမနဲ့တင်းတင်းမာမာပြောတဲ့ဦးကိုမကြေမချမ်းလေးကြည့်ရင်ထရက်လိုက်တယ်။လက်သေးစုပ်တေးသေးလေးနဲ့သူမလက်တွေကရေစာမှုတ်လေးတွေကလည်းရံအသားဖြူဖြူလေးပေါ်မှာမဲနေရဲ့။ဒါပဲလေကိုပြောလို့မပြီးသေးဘူး။လေးတန်းကိုတစ်ထည့်လျှော့ပြောပြီးမှခြံကနေအိမ်မက်လက်ထွက်သွားတယ်ရှင်။သူ့ကိုဘာမှပြန်မပြောသလိုအရေးမဆိုင်ပုံကြောင့်သူမျက်နှာပြက်ရွံ့နေရက်နောက်ကထက်ချက်မခွာလိုက်လာရတယ်။သူတို့နှစ်ယောက်ကိုပြူးလူးကြောင်တောင်လေးတွေကြည့်နေကြတဲ့အလုသမားအလုံးကကြားရရဝင်ပြီးမပါရဲကြပါနွေနွေပါဝင်တတွေးမြူချဖို့ပါမေးလျက်ငြိမ်ရင်အပင်နေနဲ့ကြံခဲ့ရတယ်။တယောက်ကလည်းသူ့ဦးကိုပြောစေချင်လို့တိတ်တိတ်လေးစိတ်ကူးခြင်းနဲ့တယောက်ကလည်းစိုးရိမ်နာတော့စိတ်ပူပုံကကဘာပေါ်မှာသူ့မိန်းမတယောက်တည်းကိုဝင်ဆောင်နေသလားမှတ်ရတဲ့အထိတဲတဲလို့ပဲထမင်းစားကန်းကဘီစီမှာလက်စင်းနေတဲ့ရှင့်ပါသူ့ကက်ရက်ကနေရံမှာခြေကန်၍စူပုပ်ပုံမျက်နှာလေးကိုစိုက်ကြည့်နေမိလိုက်တဲ့မျက်လုံးချင်းမစုံအောင်အကြည့်လွှဲထား၍စိတ်ဆိုးနေတဲ့ဒီကောင်မလေးကတရှူးယူပြီးလက်တော့ပြီးရဲ့အထိသူ့ကိုမကြည့်လို့
तू मचे में ये अपसे ला रे तू से रना रे तू चिड़ियो नाम ले रे खले माले सो ये लो से बोलो लो जाया मैं चेंगो लबा ना डिजी जीप से निकले तू पे गो तू दा अति सो में ये क्या चे डांसो ये पुना चे तू माओ अलू मचा जी मैं सोने तू ठची मी बे में भागो मम बियों दी बे लबा ये नी से अखे क्या ने या ये क्या रो ते ते ले रे ठो तू मने दानो बे सचिन ना को सांस ले लगा अकाउ मने ये चोटो ठारो मानो शेम फो में शेम बालो मिलो ले हाँ शेम शेम मंगो ने ले को बियों चे ना सकारे मिसे नहीं नो बे अते ऐते मूवी ये ये रे चाला ले शेम पापी मो याम याद ले उल्ला जी ने तो भी जिंगुई ने स्वे तुई ला या ले बालो मुरा ले शेम ये वने ते या ठे मी या सा तो इंगा ठबो द्वारा तू को रा ती सो में ऊ शेम बालो और ले असो आले औरे खुले ठा औरे तकेसो शिया उ अपे ने मे प्यो ने मा बे लु ट्वे के रा बतुआ म प्यो उ लु प्यो मी लु ले ये री ने टन ट ओले सो आ त्वा जे असो आ जी के डों ले वा लाई लु ए ने रे बसे लिया अंगाई मी त्वा या बी तू अनन न्वे न्वे री ने ची से रा खान ला या रे ए ने रे नकन हा हा ली गो उ मम म मो ngौ ट्वे सो यु ये न्वे ला ले अथि नन शाई पि मी ये जु खने अतन नी या तचा जन जन सों नन बी मा नकन ले यु तू लुप बे लाई जे शिन ने लौ बे या सो ये ले मप्या औ टट दे ये म्यान वो ले का म्ये ये सा दचू गो तू लप फम मु ने तौ बे ये मा तू सका औ सट दे कु यिन यु असै लाई ख्वै मे सो ले उ प्यो मा बे ति ला सै बु लु ओ राओ डा ले या ना म ले उ ला खले मा ये छित दे नो नाउ सो प्यो सका ना ठा उ आ छित लु प्यो ला मंगो ने टैट जो शिन आ ले उ ओ छित लु अपे मान खान मी लौ बे या मा नो तगे गाउ ले ngain लिया अंगो टैट द्वा रे शिन तू ओ छित दे लु तको ने प्यो यों ले ने तू बुआ का अलों सो पी वा दवा भाभी छिप पा रहे लो चा चिंग के रा चा भाभी प्यान प्यो ओ लो मैं प्यो भी मैं तू ठे चा चिंग के रे सन्वे ई ई ले रे ने तू ये गुने डू वे लाइन लो मलाम या वन ने तो लाइन में तू खुमा डू ये से मकाम पी या रे सगा चंचन चं ली रा प्यो मकान ना ने डीका मा ली ओ उ मा ओ मी आउ ठें था भी मैं तका डले ओ भी मा पिटे अनी था म्यू जा तू मा मा ओ चिन ले ओ आ रे गाउ ली फो फो पुत बे ये पा जी नू नू ली ओ तू नखाओ चोरी निवें तो आ फिर ना मिया अम्यां टनो बे खले बाले लो तू ये गुने नीता ये प्यों ने रहे खुलो ले जा सो सो आ ढोता ले प्या प्या तो आलो तू बाप यों ये तसे से ची मिया अते ते या या ने ऊ कोलो ले को सुई के ने पुई ची नहीं डा ते यूटी या ने भी में शेम्यां लो ले प्यों भी भाई या खले यो ठे के ने सुई तो आवो जा तू टी ने या पुई ये प्यों ची मिया ऊ जे से भी मनो प्यों मचा भाव शे सुई माने ऊ यो बलो हो दे अखने मा खना साउ नो ऊ बियान आ गए में खना जा बियान आ जे लटे मा सकु बो डबोंगा लवना खियान पुइ ने जा रे मा अवे म बा बे माउ ले ने ये मेखले ने बों छि बा रे ये जो गन ने विन द्वा रे ऊ ओ जी ये अलौ श्यौ ने दु लो बे याव या खन ने या ब्यान ठ्वन ला रो लटे को सलो अप्या जी बा ला ब्यान ने सोफा गोना त्वा छ बी शिन ओ ठु कों गो ठ पुइ ला गा तू अलौ जी बे मो ती डा ले ញ ញ ላይ ចេញ ឆេ ចောင်း ਲੇ រី ស្លੌ ਨ ੇ ਠੇ ਬੀ ਮੇ ਜੂ ਲੋ ឆੇ ਲੇ រី ਟੁੰ ਯੇ ਸੌਮੀ ਯੇ ਨੇ ਹੰ ਹੰ ਓ ញ ញ ੇ ਜੀ ਮੇ ਠੇ ਬਾ ਕੋ ਮੈ ਮਾ ਕੋ ਲੌ ਬੀ ਲੋ ញ ញ ੇ ਮੇ ਜੀ ਕੋ ਜੀ ਬੂ ਯੇ ਬਾ ਮਾ ਮਾ ਫਿੱਬੂ ਟੁੰ ਸੌ ਨੇ ਮੀ ਯੇ ਸ਼ਿਨ ឆੇ ចောင်း ਲੇ រី ਯਿਨ ွေး ស្លੌ ਨ ੇ ਤੂ ਅਟਿੰ ਸ્વੈ ਠੇ ਬੀ ਲੈ ਲੋ ਨੁਈ ਕਨੇ ਖਨ ਸਾ ਲੈ ਯਾ ਬੀ ਲਾਵਨਾ ਜੇ ਠੌ ਕੋ ਫੌ ਬੀ ਤੂ ਠੇ ਯੇ ਨੇ ਨੈ ਨੈ ਲੌ ਬੀ ਬਾ ਰੇ ਅਮਿਆ ਹੀ ਬਾ ਲਾ ਊ ਹੰ ਟਟੌ ਚਿੰ ਵੈ ਲੋ ਮੀ ਯਾ ਊ ਲੇ तबोलो वे माँ या मामू लो बोले वे ना ला बस अन्याय भी आ ला नम्यो डे ताजा मिला ले शिंदा ले जा तू अते या जा पाली हो पापा घूंगा ले लो न्यासाले ढाईगने वे ना ले अनु ले ट्रिक या ता शॉगा ने लो मनुष्य या बो कले पिटे शिंटा कुसुरे लुजोई चेयो जागा पाटे ला ले जेरो बीसी ले का आयो ठेयो द्वारा भी सोसो मेरा पी ले बस अम्याय पीला या ना लो हम्म मैं पी या बाहु शिंय डाली लोग का अम्मो माली बा भाले शिंय ऊ लुसिया ले मनी या ला लुसिया ले पी ना ऊ आ सो ले वो भी शिंय ऊरे से में काव्य बा गा ऊ चंदा में शिंय ती बा ले नो ते में जाने शिंय के ले में भी है शोभे ने आ चुप जला लो हम्म सेगुरे ते ये में को म बावे भेमा मन लो ऊ आ मते या ना ऊरे से में योजिया ते छोजे जिने बो ब्यौ ले खे मे उम पा खेयो फे उमा मतवा से जेऊ ए नाउ लाइलो मिया लो टे आउ ठे लुपी आ रहा उ ब्यौ राउ ना ठाउ ये
ပိုကိုပိုရလို့တွေ့ရရှင်မဲမိပေမဲ့ကိုဝင်ဆောင်နေအတွက်ဒီစေးချက်လေးကဘလောက်ကောင်းကြောင်းလူကြီးရဲ့အတွက်ဆိုဘလို့အကျော်ပြရရှင်ပြနေရဲ့ဦးမျက်နှာကရှင်ရဲ့အတွက် အမိုးလုံးစီအကာအကွယ်ရစီရဲ့ခင်မူကောင်တရားဆိုတာရှင်းသိလိုက်ပါလေထွက်မလာသေးတဲ့ကလေးကိုလည်းအပြင်ကနေချင်းနေစကားတွေပြောနေလိုက်ကြထွက်လာရင်ရှင်းုံများမေ့သွားမလားထင်ရတဲ့အတိအကဲပူနေပြန်တယ်တကယ်ဟုတ်တီတီတာတာတွေတိတ်ပြောနိုင်တဲ့လူကြီးယောက်ကြီးရောတီတီတန်တန်ကြီးနဲ့မထင်ရပါပဲရှင်နေကြသူမဟုတ်တဲ့အတားညနာနှစ်မျိုးနဲ့လူကြီးအစိတ်တို့လေးတွေးမှချစ်တယ်ပြောပါပဲဦးချစ်တွေကိုရှင်းရုံနဲ့
ကိုဝင်စားရှိတဲ့အမေမေကိုဝင်စားရှိတဲ့အမေမေရင်ဝင်ကိုလွမ်းနေကြတာတမိုင်မိုင်လေးပဲမေနောက်ဆိုင်နေကြတဲ့ရှင်သာဦးခေါ်လိုက်မှချက်ချင်းတည်ပါလေအရေးတကြီးကြီးချစ်ပြီးရှင်းပြနာလေးအညိုမခံတဲ့ဦးကိုကျေးဇူးလေးတင်မိသလိုမေမေကိုမြင်ရလို့ဝမ်းသာမိရတာမျက်ရည်တွေပါဝဲရတာအချွဲပူမိရဲ့တမီးလေးကကိုဝင်စားမိခင်တယောက်ပဲဖြစ်နေပြီခုထိချွဲလို့ကောင်းတော့တို့ပြုံးမှုလေးကြောင့်ပဲကြောင်းပြင
sang yong chi lai day. Hui ni lem yen nang li ba ma, yatang koko li ria, nyu ni a, la ba sa ni a yu ta ni a. Nakan pu bu li ria, ni ma lo pi ni a, bing go an ali ne, nyu wu e no ma, yen nan ha ne, nyu ye chi li ria da. Kao li po po ta bi mi, go in sang day ma la, di la ma ti ya ma do ya, la no ni ye, the mi ni go, a luan ji, ba li yu nang ga cho wa lo de. Ma do ya le la mi ha sa ma, di te u di do the mi ni go, tu ma ba lao dang luan ni ke ya de le. Mount the Major, Chachini, Limiani, no, Yango Della Yare, Chief Sikayamo, Yangoma Jaja Nibu Sisin Kayare. Did the Mileo of Nyai Chibibi, the Bubu Dinyan Yaloga, Fountain to his Abbey, Shingle Women Bizin, Yangoma Nani Wood Dansu Lune, the Mapsituja, Josa Yanga Kayajimbe, Fonsa Mamale, Nalane Labi Al Lame Hau, Nalati Masaname, Absitene Dua Shinido, Mayayare Nine Aloke Sari, Dread in the Lock Baby. Go Ponte Gurai, the Migo, the windows of Yogayao, no Zabi Shinni get eh? Not a bit, Bochini, dear, Digangwa, not the Miumia. A take a lulu, Giusa canale Bawalima, Yoshini at the Midi Buago, Dilulibe, Tuma Yoning Gemiava. Mivala Ama, Nitaisimale, Gamu, Ejaza, Tibian Alamo, Enal Dalu, Enal the Bawa Yandole, Kulu Ejazame, she's eating Geraza, Kudu Gangane, the Mileo Tibi, B. D. Pimiga. ပြောမပြတတ်အောင်ပဲသမီးလေးရဲ့ဘဝလေးအမြဲတမ်းအေးချမ်းနိုင်မှုသာသူမဆူတောင်းမိရဲ့ဘရောက်ချောက်ရောက်ဖိုင်ဖိုးကောင်းဝင်ရှင်လေးနဲ့တကယ်မတည့်ရမတူရလှနေရဘလို့ကြီးကြီးသမီးလေးရမိခွေရင်ကွေမှာရှိစဉ်ခါလိုပဲခလေးပေါင်နေပါဒီလောင်းလာတဲ့သမီးလေးကိုချစ်ပေးအလိုလိုက်ပေးရတမတ်ကိုလည်းစိတ်ထဲကကျေးဇူးတင်စွာချီးကျူးမိကထက်ခါတလဲနေပစ္စည်းတွေကားထွက်ပါချာနေစဉ်ဥပုပ်တဲ့သမီးဖြစ်သ
ပါလီရတယ်တမီမသိသေးဘူးပပလာနုတေရောတမီရတာလာနုနဲ့လုံနေရဦးရောကမင်းပြမယ်မွေရောမဲပုံစံနဲ့စိုးရိမ်နေပြီးရောပပေတို့ချက်ချင်းလာလားမသိရသူတယောက်တည်းတမီကိုချစ်တာကြနေရမယ်တိလားမြမတဲ့ချားရမှာဆွဲချုံရင်ညီတမဲဖြစ်တဲ့ဦးကိုအလိုမကြဆွာဆိုတဲ့ဖေဖေပုံစံကတကယ်တဝင်းတုံနေရမှုရှင်ရင်မိတယ်လို့မိမိပါပြောစီစီဖြစ်သွားကတမီကိုခုချိန်ထိတခြားသူနဲ့ခွဲမချစ်ချင်တဲ့ ဦးကြိုးရဲအကူလိုမပြောင်းရုံနဲ့ရန်ဆောင်လေးထိုးလိုက်ရတာဖေဖေကလည်းဦးဟာကိုဝင်မစားမှုတော့အဲ့လိုဖြစ်သွားတာပါစိုးရိမ်လို့နေဟာဖေဖေလည်းဘာမကြည့်ဘူးပါဦးရှင်ဖုံးမေရဲ့လင်းထိတ်ထားစမ်းကောင်းဖေဖေကလမ်းပုတ်ပြီးတော့ဖေဖေအိမ်ထဲဝင်သွားလို့ရှင်ရောမမေပါကြောင်းသွားရတယ်ဒီမှာတာမီးနှစ်ယောက်သာရန်သူကြီးပြီးအိမ်ထဲဝင်ခဲ့ကြတယ်ဖေဖေကအခုချိန်ထိရှင်ကိုတမန်ဖြစ်တဲ့ဦ
ခဲ့ပေမဲ့ပြပရရှင်နဲ့မမေရလွယ်ပြီးတစိအမျိုးသမီးတယောက်ကိုချစ်ချင်းမြတ်တာတွေခွဲဝေပေးကမ်းလည်းမရှိရဲ့စံပြဖြစ်ပေမို့ပြပရသမီးဖြစ်ရတာရှင်းပြောပါရယ်အပြင်မှာမှောင်စာပြိုးနေချိန်ဘားထဲမှာမီးအောင်တလက်လက်နဲ့အဝင်ထွက်လုပ်နေတဲ့လူအများကအုပ်စုလိုက်ရှိကြတယ်လို့တချို့ကနှစ်ယောက်တည်းတွေ၃ယောက်တည်းတွေနဲ့ထို့အထဲမှာရန်ကုန်ပြည်ရောက်ရုံရှိတဲ့ငယ်တငယ်ချင်းတွေရဲ့တဝိုင်းခံပါညာနဲ့ညစ်လွန်လို့မတက်တာတဲ့အစုံမျိုးကိုကွင်တောင်ပြီးလာခဲ့ရတဲ့ဥဖုံကျွဲသူတို့အုပ်စုက6ယောက်မလို့ဘားခုန်တန်းနေမှမထိုင်ပဲသ
แต่ว่าพวกชายจ้าก็พยายามจังเจ้มาเสียชีวิตจู่มาลุแต่ในสังเวยยาเบ้ใจกันอะไรมาเบ้สาเสียต้องเสียรีส่งส่งเรื่องนี้เสียตัวเบ้สิบวันยังจ้าไอ้หน้ายังจ้าสก้าสาจ้าเลยไม่มาอยู่อะมาตัวเลยกว่าว่าสิบวันสิเนี่ยเต้าเดมาอีจ้าเนี่ยเบ้ตัวยังไทยแก่เนี่ยไม่รู้เบียวยี่ลูกเขยมาสอเรียงอาเบียวตาเบ้ลูกเบียวยี่ลูกบีจ้าเจเนสอเรียงเนี่ยอ่ะตีแกมาลุน่าเลยมาบุเอ้ซีซีเนี่ยเนี่ยไหม ง่ายอย่าหายอย่าเลยอายุจะมีไปเขาเลยไม่ชิลุมยาก้อนละไม่ยาเลยย่าสุอโศยตีบีเนเน่เลี้ยงอัตตาตัวมันทีเนี่ยไอ้เช่นนี้วิสุรายเบตุโรเรียมังดูเบียวอีพเจเงาชงอะไรไอ้หน้าเดรีจ้าปูเราเนื้อดูจิโร่แต่พี่เบียจะเท้าเท้าสุนีย์จันดูเรียเลยไอ้ดูแต่ท้าเรียจ้าพี่เบียเนี่ยเจ้าหนีไรจ้าแต่ที่ยืดดูเบไม่ยูจิเมไม่ยาเจ้าเขียดดูแต่ดูบางเบียวเบียวนู้นมาเก่าจ้าจะสู้จะซีมาแบบเบียวบุเรพงจ้าไอ้ยาควาจีกามี เงาจงขัดสูสูสายจีเน่ไม่อาจน้อยบ่เอ็งเราดอกเชียดนะเราไม่ไม่มาพิจารณาบีไม่เกล้าอยู่กันตีเจ้าที่หน้าเวสันจีน่ะกูพังเสียงหัวใจมาส่งลุยยาอะไรคุยกันไม่มาลุ่ยแต่มีลูกเบียวอะไรเงาจงจ้าอันนี้สาเหตุตัวพี่เบียนเนี่ยเสียชาลาเจ้าชัวร์ค่ะตัวเสียดังจีเน่ดูสาขยาเอ็งนิมยานอะไรเนี่ยน่าจะอยู่จีบีอารมณ์วายจ้าเลยที่อยู่ลามาจุยเน่เอ็งที่ลาบี นั่นสิช่วงนี้มามาจ้าวดีเย่อาลูซาดามีเจงวิเชมีตู้ทัวร์เขยอกาคุซีเน่อาลูอดีตที่ทัวร์ปุ๊บยินจ้าลูตู้เล็กกาสีน่าเกลียดเจ้กาหน้ายาวกามาแต่ยังที่ใหญ่เนี่ยไม่เคยเดียวตู้หูเจ้าเวจ้าลูกูมันเนี่ยใช่ไม่ไรกาฮะเซนเซนี่ตู้หูเจ้ามาจะข้าสมุกเกเรไม่เคยเซนเดียวตู้ท่านอาจารย์มูนี่กาตู้กูอยู่ว่าจูพันาลูตู้มันที่มาตาจงตัวมีเย่นักกูส่งนายมีบีเม่ยิงทัวร์ตัวเล็กกูลงนั่นเลยเดียว เนี่ยเขาจงเนี่ยยินดีนะเจ้อตายอย่างเก่าอีเลยให้เนี่ยแค่เอี้ยยินมาว่าตู้เห็นแบบนี้เนี่ยลาที่แกทำมือตู้ตัดเป็นชามีว่าเสร็จแล้วว่าแม่ไม่ตีเตจีหัวเก่าเนี่ยเลยตู้ก้าเนี่ยกวนเนี่ยจ้าทุบเสียเปียกูมีน้ำมือมือยาไปช่วยตัวจ้าบีเฉยยังสุดท้ายแล้วพี่บีพ่อเนี่ยเส้นที่โดนเนื้อเย็บป้องจังอ่ะป้องยินเจียนจ้าที่แกจะมียี่สามยาสุเย่เนี่ยบอกไทยมันรู้ชิวซาก้าทุบยังกูยังทุบเส้นมาหอบไปป้องมาพี่เนี่ยโน แล้วดูว่ามาวิญญาณสั้นสุดจะไม่พิโรจน์ได้ยังมาหัวใหญ่กว่าจีกว่าจีเรียบเชียบอย่างปูสูงของยิ่งมันเลยบ้างแต่แกสุดที่ไม่เคลียร์เนี่ยตัวพ่อพัฒน์มุมมาไม่ใช่ยังเอ็งน่าเดียวจะยังนักแค่นี้เนี่ยตัวยังไม่กูอดีตตัวปูจ้าตัวอารมณ์จ้าสว่างสุดแต่ไม่ยังเวลาเรียบบอกกูก็เชื่อเรื่องแค่นี้เฮ้ยมิงก้าวมาเลยแล้วยูเล่ทุบยาเรียบกูจีได้จ้าตัวอารมณ์สุดตามไม่ยังการทรายบ้ามาบ้าไม่สัตว์แต่ใจนิยมเลย ยิ่งแม่มาอีนี่ตาใส่เนี่ยจ้ากูจึงขวานเลยก็อยากให้ไล่ไปไหมตัวมาภาษาอีนี่ดูพวกคนนี้เลี้ยงจ้าตัวลูกข้าเท้าจีนี่ดูทุกข์เขามาอาลูยันยังเล่าเนี่ยตู้เท้าเสียบยาเล็บยาโทรศัพท์มีก็สู้แต่เนี่ยยิ่งเอาบ้านเล่นเนี่ยปวดแต่ไรเจ้ภาษาอีกูสวยพูดจีนาลูชอบพูดไรเจ้าลิซ่าก็จะคุยกูด้วยหลายอย่างเลยยิ่งเนี่ยจำอยู่กูเนี่ยตัวผมจะบอกสูมาที่ไม่เคลียร์ชอบกูชอบเจ้แต่ไม่เลี้ยงแค่นั้นกูสูบไปไหมไม่
sama, tu kau ni muka terapi tu aga. Macam ni kena lihat mana, lebih yo ada yang tanya pelar eh, lari ni adu. Macam yang muka biri ni, di luar ni mew, aku tak boleh macam mana. Yang ni yang suka ni nak kena tarik ni, tu bantu pegu, tapi biar biar ni ada yang mana nak ni, sendiri yang nak kena yari ya, ni makan aku baca ni bisura, masih amal mandi ye. Kalau mak aku terbang lama ni ye, tu ni taka, kalau mami makan ni bosan sah. ตัวเราเป็นผู้ช่วยทารีตัวมาเราจะอยู่ช่วยเพื่อชาวบ้านที่ท่านสมรักกันเช่นใดเจ้าที่อากาศมาเอาเมื่อไอที่ไล่ปุ๊กให้มาไม่รู้ไม่ส่งยังไม่ไอไล่ปะการที่การไปแค่นี้มาตัวเราก็พิจารณาเพื่อช่วยหลานเลยเส้นที่ยังไม่หุ่นเลยอ่ะมูตมาลูชูนี่ตัวมันเข้าใจไหมยูอาเป็นสาวสวยสังอ่ะตัวเราเนี่ยยังนี่เจ้าเนี่ยถ้าสู้สู้เขาบอกจังอ่ะมูจียังหันสาวหน้าบ่ตัวมาเราจะอยู่ตัวผู้ช่วยชาวบ้านเนี่ยป้ามาว่านักแค่นี้ยังไม่กูไม่
Sorry, Beno. Mimada be mona in eh. Labjabio, got a girl, Kajanjan Sabega, Tutonia Matala get idea. Karema jangere, Sandy a jisuria, don't know jobbingo, while some dead daughter in a suyezwa. Tuma di lauti, muse piao niara, the salima a yimelo, say yamilare di lugio, let these so digitally bow so ye. Ye janke in eh, daughter in a lay like simiaga, tu, tu domigova, a chemity nice wabi.
ပလိုနီးနဲ့ပဲဖြစ်ဖြစ်မောင်းနာထွက်သွားအောင်လုပ်ကိုလုံးဝမတောင်းရအောင်တတ်တတ်ကိုရှိနေတယ်။အဲ့ကြရင်တင်းထားခဲ့သမျှဒေါသတွေရအောင်နဲ့ခံကိုတင်းကနေဖိကပြင်မိရဲ့။လောက်ကောက်ရနီးလာတော့မလို့လမ်းစာပေးဖို့စီရင်နေလုံရင်မနေစာအမနဲ့အလုပ်တွေရှုံနေတဲ့ရှင်။ဖုန်းဆိုင်ကဝန်ထမ်းတွေအတွက်ပါတခါတည်းလမ်းစာအတွက်ပေးရမှာမို့ဒီဘက်ဆိုင်ရာကအထက်စီရင်တွေကိုမင်းများလမ်းစာတက်ပြီးတော
ตัวเองเลยรู้จักเสียงบ่มีเลยการยิ้มหัวจีมีเลยแต่เราจะเอาเล็บพิจารณาก็ถ้าอุณหภูมิแค่บุเรจะบ่มเนี่ยหัวมีตัวมีเป็นสุราเบี้ยเนี่ยเปล่าหนูอยากเข้าไปเชียวก็ไปจุดติดเรื่องแบบนี้ถ้าคนนั้นมีก็จะคว้าความมีเยอะที่แล้วเวลาเลยชินันต์ต่างก็เสียงเสียงนี่ตัวเองเสียงหนูน่าเอาเข้าหน้าที่ยาวหลับไปนี่เรื่องอันนี้จะเที่ยวสวยอยู่เปล่านักแข่งเยอะๆรู้ก็ อาจารย์แต่ส่วนไม่เป็นไรเจ้าชั่วโมงตมีกูเสียงเอเก๋แค่ตลอดชั่วจีวิโอเอ็งจีอยากเลยรู้อาจารย์ไหมเนาะสวยสาวมือมือชิวตอนนี้เนี่ยมาว่าไปรู้จีจันเลยมั้งติวสายอะไรเปล่าเดี๋ยวนะเส้นไม่มีมาอูที่จะขารอแต่แต่ไม่เอาเปล่าในวิสุราติไกลจ้ะเสียงมันยังนิยอดตลอดมันรู้ป่ะนั่งรอชาชาพี่ตัวมีอ่ะเสียงรู้อนาคตจะก้าตัวมีอาศัยอยู่ในวิจะมีแต่การลาสอกันในตลอดไปเนาะเสียงเจ้ามือมือชิวละชาวก้าจ้อยอยู่เนี่ยเนี่ยรู้ส
ยังสกังสูร่าเลยตุลุมะกะมาแค่ไหนลูกยังเลี้ยชีบ้าไปไหมตุมาบดูสุราตีนี่เองอ่ะมันนุยอยู่แล้วกับยายตุมาเอาเชื้อเขาเขาใส่จีบีอ่ะตุมยามาเปลี่ยนเก่งเส้นสุราเลยยังตีอย่างเล็บเบาออกมาอีกจะมาเอาเจ้าลูกเจนตีเรื่อยเสียงเส้นหัวตีอ่ะอ๋อไปย้อนเลยสวยสามมือชีมือชีตีจีน่ะถ้าสู้ฟุ้งเสียไปยามาบ่เส้นผมไม่สุดเลยจะมาไปเล่าที่สวยสามมือชีเลยสุราเนี่ยเนี่ยมั้ยมาลองเล่นมาเล่าสักห้ามาเลยเนี่ยลูกยายสายนิว มาบลูโลชินายาเลยจะแค่อ้อมีเองงั้นมาเอาเนื้อปลาเสียดีจุยทาเลยเนื้อลูมีว่าเราเมาใจมั่วบุ้งเส้นดีนักเขาเชื่อเลยอะแล้วที่อาเป็นเอกายแล้วไปทาร์มาท้อทารุ่ยเลยได้ช่วยกันเนื้อหน้าจีบาเชื่อตัวอะนะชูชูชาชาปงจ้าจิโมเสียงแค่ลูโลเปลี่ยนฟังคนละเจ้าเสียงเลยสปีกาพูดทารุ่ยอาจจะกูเชื่อทาร์ดพี่อู้ดันอ้อจียาเสียงเลยเปลี่ยนตาสว่างชัดบอลอะไรอู้ล้วนเลยบีละล้วนหน้าจะปูเลยอู้ดีละ เชื่อเลยเชื่อยิบจ้าเลยอะแม่นาลิตีละตีอะไรอู้ตีอะบ่พาลูเลยยูดูดูเลยเนี่ยช่วยอันนี้อับจ้าเลยสนิทเดลี่แต่จ้าอู้ยิ่งเปล่าลูกจะพักกันเสียเปล่าซีซีนี่นั่นเดี๋ยวเส้นเดียวเนี่ยน่าจีบใจมึงอ่ะเอามาเจมิลี่อับเชิดตัวบงจ้าเอาหน้าดูบ่มาเสียงเปล่ามีอ่ะเจนามิจ้าเอ็มเมลี่อะไรตียานี่อ่ะตีละยานายเลี้ยงเสือไปเขียวเนาะเลี้ยงเสือลูกอ่ะตีจ้าลูกละอู้ที่ยาลามกันไปเปลี่ยนลมยาละจ้าไปอู้อ่ะ สปีกาอาจจะเปลี่ยนไปบ้างนั่งยืนอยู่บ้านป้าลาลามูช่วยจีเนชินมาเบ้เปลี่ยนใจมาลูเจ้าเข้าเองจะชิวๆเพื่อตัวอะไรเส้นดีจ้าเส้นเราอยากกัดเจเนียวอาเม่ถ้าอุ้มยูตมีถั่วตัวมาเบ้เส้นสายเนี่ยชิวเนี่ยไม่เคลียร์กูยันหาบูบูเนี่ยยังไม่เปลี่ยนใจละอ่ะกังเอาทาร์ไลจ้าเลยมันดูยังรออันน่ามาแล้วมองทางยี่จีเนี่ยหันมือยานเนี่ยอายานี่ยอเลยมาเข้าที่บ้านเสียงเอ้ไม่ติวตัวช่วยข้างในวิมานเนี่ย นี่เนี่ยก็อยู่มูโจโลเอี่ยวเองแกนี่มาเนี่ยเลยอยากเสียงดีใส่ลาตัวอะไรกันสักเนี่ยเป็นยี่ปีแค่เนี่ยเอาไว้มาคันพี่เนี่ยเสียงไปรู้จังไหมจังไหมไม่ยากเลยสู้ตัวเองแค่เนี่ยมาเอ็กคุณไปแค่ไหนยากเลยดูว่าตาเอี่ยนี่อ่ะสั้นหน่อยจอยที่เนี่ยลุงก็ไปรู้มาไม่ยากเลยเจ้าเนี่ยลูกหูเลยดีเลยพี่เนี่ยอู้ปอมันส่วนยังเวเนี่ยมาอีเลยนุ่ยเนี่ยกูลองตีตีเลยอยู่เพื่อเอี่ยนี่จ้ามูที่เนี่ยจ้ามารู้ว่าพ
ขณะเมื่อจีบเมื่อเช้านี้ตาพี่เบ้เอ็มยาเบ้จะนายทุกันนี่จ้ามาจะก้าเข้าแต่ลีเน่ดูเวลาจะก้าเช้าหน้ากว่าก้าปุ่ยลีเน่เนนารีบอกลาลูตัววันตาอายาเปลี่ยนมีเอ็มแต่มันก็ยังทับีจะก้าสีลายเน่แค่เนี้ยเปล่าไอ้ผมไม่ใช่เบ้เช้าเอ็มลูกมาเปลี่ยวสุดที่เย่ละเช้ามาโกจีเซ็นทูบีอ่ะเปลี่ยนเรื่องนั้นนั่นอะไรจ้าน่าจะยังสงกรานต์ตัวเอ็มบาลีริโกอายาปายาเต็มพินันเจเจคุมาเบ้นั่งจีนเดียร์นั่งกุยาลู ป้าอี้อี้ลีลี่ตู้นั่นนี่เอามาช่างพี่ลุงมีอะไรไปนักแค่ไหนป้าเสียป้าตัวเลยชิลไรจ้าเป็นรูมานั่นมาว่าพี่อะไรป้าลีวิกาตู้นักแค่ไม่ตู้ซีซีจ้าสู้กันในยานยานตัวลูกนักเขาเลยตู้นี่เสียสักแค่ไหนพี่มีไปไหมไม่ชอบตัวเสียตู้นี่ถ้าขาดเลยเลยนั่นนี่มีเออตีกามาเลยตู้จ้าจ้าเสียไม่สู้นายมุสุราตียาลูกตู้โบลูสู้เจนนี่มีเสียตัวล้วนตัวกัน
那看你这个吧，阿爹爷说送奶奶去。哎呀，我要着嘞，怕老老嘞，阿爹来接呗。都那看出侬嘞，没提得起啥男人，不得几的耶。回来嘞，可怜呀，阿妹独立大嫂，你都乌罗阿罗，阿嫂让我养了没得用。怕嘞，我啊，现在都妈妈在乎了。哦，没好吧，我先，都不好表表了吧，谁么搞吧嘞？哎，家妹嘞，自家被阿妈妈看嘞是你来着，都是讲啥老人一婆表了伢嘞，咋让妹妹接话个？ MLO，MLO呢？上一段嘛都得变产业，没被云头干的单排来着。上当的这个婆婆不得病，都带排来嘛选一表了嘞。没好也正常喽，我们身边的一切呢，高商业都嘛一路表嘛么好。没找干的嘛，后面嘛也没闹你阿咪，找到人家五百来多路。这边你偷开来嘞，都嘛果然撇得路。比如我们西路，你阿弟那里路，后来的嘞，阿咪也撇得来，都嘛被么。 老早一看话题多好看呀嘞！但是在弟弟嘞，都嘛一表多嘛，都没老李的没心拉嘞。可嘛呗，个人弟弟里长女的底下那个，一生经过三九年了嘞。这当然吃里里哦，十八包吃点没有呢，十八包真没有，都把个干杯来点心。这张都不话的呀，看没拿来等下进来吃的路，他们没打算来看面目，想讲嘛老拉老爷长得远，没把我老爵表叔你也打来吃账目。 都看看你这，过年别这么远。放哪嘛？在哪头这？离咱们不远不远的，过年到哪里呀？都安那路内走嘛？没路也大路，过年咱们得到那个嘞。哎呀，走嘞！先把家里安置的要过年进去来嘞。修来喏，你先别也去嘛，边边跑。先我安那先路哇哦。哎嘿，我来没那不吧嘞？没路也大路吧？没好大呗，呀嘞，前几来哦喏，他路来说来表哥，亲戚那边，过年难得啦，过年别路也罢嘞。 这个结束的嘛，先泡面耶。你们过年俺这差多了么？吃烟？这可不是表吧？嘿，俺那是俺路的妈妈好的，你没有，大大的了。嗯，说么搞哪事了？第六把呗，所以么好大呗，多的耶。哪哪个嘛？俺快些没了，谢了。哪哪么好不？哪呢？你是别嘛啥来皮包嘞？明看耶，不唔的呢？差路人那表，么表呗？三年看唔的呢？都看嘛，明看人呢？俺老姐家端的路表奶奶嘞。 先泡面呀，应该这样摘没？留着怕打折看谣言。过年背包为么来着的？等下再买礼物。啊，可嘞，都看看你怎样嘛。俺来这个过年背包，都晒着，最主要吃看真的米耶。咱们别的呗，人家有缘呢，都嘛来吃来着嘞。明天这边没，俺老家都娘俺老老娘么了，快要来么样了。老婆来上班过，把些抽烟的布备下呗。如果来么这样难改呗，哎，那我咋办呗？没办法呗。 那个这不拉对嘴的耶，胸脯子里呀，不让草药看会些哩呢，扭扭圆圆拉你什么？靠，俺家排队的那个，明看没得么大，冷静来米的，比嘛明看表都都进来些不要。如果队队里呢，各位上完嘞，你排队也可以呀。出来你路边必须来拼那么队伍呢。排楼楼里有几位表你也没看着，先把那一面排队也可以陪耶。我们拿几米而已，这是在看那个一眼毛照片。 小家比打算悄摸喇叭，特地要大米耶，狗要抓木路，抓紧那么好呗。明看的呀，表表真是假，白点里木闹耶，阿爹都要表米个。阿大对的，屋内主人流出来的皮表，阿爹呀可怜呀，悄嘛嘿。我啊，你那路被尿尿呢，怕人讲你路么好，对看呐。哎呀，出来嘛，你有包包呗？对了，一把，小家去嘛。明看的路表皮，来摸一个。 快来摸茶来点，没看我，下面少里臭不要，这个表上说的模样里呢，皮多了嘞。拿着不省心米路，你要打三年嘛，穿没表吗？三一包这个谁拿的？我那谁要欧几爷都没收到，难免来路。先来几爷先来米爷，打盆那米一洗茶嘞，龙看的茶叶起来的呀，里面撇来的路，刚你要切打茶嘞，你那包是拉巴人的表，我是干么表来表来呢，顺便你要嘞，我也没去白买。 又要拿着表那边，线路迷茫迷呀，对吧？啊，下下来了。好，那个钱呢？要看你嘛，把地板伢个长面盆来就，转转渐渐新拿来呢，都嘛啊。都看咱们来么路很笨呢，五百个个月月周转了着，这个嘛收了五盆台币来了，拍的路撇多了嘞。这不个盆台币的路，这要个来看我背着你他呢，看真真来拍路没表嘞，没得人要个的哦，这有的呀，不会拍背你的路没有？ 人家要么拉巴拉走，下面哪里真几月乌鲁那要多少嘞？妹妹在前面那么，面老呢，母爷呀，啥子样呢？先低了，那看来中个呢没别米嘞。
อู้โจกามาอันอาเดินสวนเสียงจีบีอ่ะลุงเชิงท่ามาลุบไปเลยเจ้บาลาลูกจานเลยเชิงอ่ะอู้ไม่ยามาเสียงการใช้เชิงเดียวบาลาลูกจานเลยแค่สวนสวนลีเปล่าเลยเชิงเลยดังอ่ะมาเจอเดือดมาดูวะวิ่งยันหน้าทางลีจริงจริงเลยพี่นี่ตัวมานามาเสียงเอวยกาวลีเดียวจ้าอู้มีข้าวจานเลยอ่ะแกแค่เดือดจีบีอ่ะที่เช้าวันลีบอมาเสียงเลยเสียงก็ไม่เวทากันอยู่ๆตาตาปูจะเป่าไปไหมตัวเราไม่จีนะบาลูสู ก็สนิทกันเป็นเราเช่าอย่างไปพบกันเลยเนี่ยที่นี่อ่ะว่าอยากดีเสียใจแต่แกเอาส่งเรื่องดีลงอยู่ป้องเส้นจ้าผู้จีจีกันนักเขียนอยู่เลยกูรู้มาจากสาวพี่กับพี่นี่เองพี่มาเสียมาเขาส่งเลยพบกันมีอ่ะป้องจ้าเขาลายกันนักกูสุดตัวเลยใจกันยาวหนาเลยตัวมาใส่ดูในวิสุรัติลูกชอบอุดมีไปไหมคู่เจนี่จีอ่ะชอบใครไหมป้องจะมาหัวใจจ้าลอลอเซ่ลองแค่ตาจานเนี่ยหลานเลยก็สาวไปยาวบุปผีอารมณ์ไหม กว่าจีกว่าจีเนี่ยสายเนี่ยมาลุยกันเลยมีฮัตโลเจนี่เรียดีแท้สมนาเกตุเชนโบลูเลยที่ลูกเชี่ยลูกค้าตาจ้าลูกเกษานเนี่ยที่อยู่หลานละเบียนจ้าตู้เดียดีมาจัวลูกูกูยืนดาวน์นี่เสียงการถ่ายเจริญลูเดียวลาจูเป็นตู้ลูกเกษามาเป็นเดียวลูลาซานเนี่ยสาวเบียบตัวละอ๋ออันลูละจ้าสูเลปราฮิดาเต็มพ่อไหลบ้านละไม่ใช่เสียงเรียดูเรียวกูยืนจ้าจ้ามาเข้าบ้าวคู่ลูกเสียงเอาจีเอตมีอ่ะการถ่ายบ้าเสียงเนี่ยกูยืนดาวน์ใครเลยก
Terona ugo telesi jibi, nakau shoga jiene, canada de shins garuza, usha se ne mena buza, lamia jela bima, sego tainchoga, lidema be jetan dwarore. Dodaji, and jibi, nyawunego may chop jibi, pianpunase, di dini de shimianalia, nyayirine, pianalia, togama nyamu enema, nyayiri, pini, a shino jibi, uyene, machipi dwaga, tulema, gandalopjine. Lunago, Kayuma size of Chiltabi, Shinba, do Dorore, Dodosia, and now Gamakame, and now go Tesso Dabio. Hm, Shamilobo, Hola, Jaili. Lua and Namakame. Nanali Mobi lying, Muni Shingo, do ye ne, Bula, Bimbiazong, Hiti ye, Dota the G. Jelami, Dulagobe, Pepje Latinore. Go, Miji, you have a housing, eh? Bianzamelino. Umaraba, Udama Mare. Shaitani, the Termatrabe. Yeruga, delay later, see Dani de Shin, Geneva Laudamia, Jesu Nile Mille. Nakane Dinia, Pigaitana, Doniamia, the Sassane, Balamia, Kanzania, Shamle Shin, eh? Miniare doing Badria, Audelaga, Nakansaga, Mirune, Umia Loniva, Nimia Yedelare. La Dizo Li, Jitiba, Audinso Tabi, Tangane Letradore, Shinaga, do a me libo, Sandy Yala gave me, driver at Dinsa Notare Gabo, Dadore Shin. ตัวจะเฉลี่ยมาเล่นไม่จีดลูกก้ามันกูตัวข้าก้าเข้าเล่นไม่ถูกหรอปะสายเนี่ยมาแม่เด็กก้าอภิญญาในเด็กเส้นตัวเช่นนี้กูเส้นวิ่งจะจ้าจีนี่ลูรีโอเล่ตัวเกี่ยวมาสายไหนจ๊ะเอรีน่าเชียนทัวร์ตัวเล็กก้าน่าตัวอเมริกาพูดได้ยี่จีลูลุงเขาจะเอาลาจูอะไรตัวจะดีไม่ยานไหนโนเบก้าบอกจะยิ้มมองทัวร์ตัวเล่อุจงยานไหนโดนอ่ะมันวิ่งจะสิงห์ฮับยานอะไรไหมฮู้จะแล้วมูลาลูลูพ่ออินเดียมีนาลีจ้า พ่อว่าเองก็การจ่ายบ้านอุทงว่าเสียไม่ช้าลูกเองว่าที่ไล่ปูปีลาจ้าการแต่งจ่ายทั้งหลายมิมิอุทงมีคงเป็นอ่ะมีกูทอดลูกจีเอแต่ใช้งานเดี๋ยวสิอารมีเสกีฮานาก็สาต้องใส่ถุงไล่ปูปีขามีขณะเบียบยอดตัวเลยสิยันลาลอดจงงูจีอีเน่มองในบ้านยันนามก้าวจ้าปานาบีเม่แต่การล้อช้าขันทาร์เลยสิจ้าอุทงบุ้มตีบ้ามตีเน่เอ็งที่ยาวลาจีเม่ตอนนี้มีคงเบียบยาบีเม่ตัวบ้ามาเบียวในเม่ช่วยตัวรอ งูจีเช่ามาพี่นี่เลยเสียงอบอุ่นจะกูจะตัวแม่พี่แล้วกูสู้ยืดจีสู้ท้ายตัวมาเสียงเนี่ยปูลาเลยพาเรื่องเล่าเลยแต่ไม่เลยเองไม่เมื่อพี่บอกจีจังงูเนี่ยไล่จามยังพี่บอกแต่ไม่เองไม่เมื่อเห็นเนี่ยปูลาจ้ะฮึ่มเสียงโน้ตกามยังอยู่ในบ้านไม่เมื่อพามาดูมาปูเนี่ยเนาะเสียงน่าจะมีห้องเย็นละแต่ไม่เองจีเล่าจังงูลาละจีบอกยังลงเลยดีเย็นเนี่ยไปยังเย็นเลยแล้วพามูเนี่ยปูเต่าไปเองไม่เมื่อเขาเลี้ยงกันได้ใช่ ฉันเอาเวลาเลยเจ้าสิเลี้ยงเลี้ยงกาเป็นเลี้ยงดูมีตัวเลยเจ้าว่าว่ากาแต่งจ้าฉันกูเลี้ยงมาตัวเลยไม่ใช่ปุ๊ฉันดีใจมาอุ้งเนี่ยเนี่ยเจ้าไม่ใส่ใจอุ้งเนี่ยเอากระบะเจ้ามีชิคให้ยาเลยสิอุ้งเนี่ยเอาเข้ามาเจ้ามาสิอุ้งเอาเลยไปรอใช้เจ้าปุ๊ที่บ้านเลยอยู่แค่ดีเลยอุ้งเอ็งเนี่ยไม่เอาแค่ฉันเอาปอดกูแค่ตัวตัวจะตัวก็แค่ไหนยามาใส่เอ็งเลยทั้งหัวชามีอยู่เลยเขาเนี่ยเลี้ยงมูนาบ
ambiyo. Takaan khao ten chan aro re.
อาตมาช่วยเป็นยังไงเสียบุญชูเนี่ยมีเสียงอุยเอาวันนี้แต่อาจารย์เนี่ยจะกลับไปยังนี่อาจจะจะตามมันยาวจะไม่ไปไหมอุ้ยมาช่วยจีน่ากันนั่นมันเต็มเพียงเลยแต่เอเนี่ยจะแค่เนี่ยดูเนี่ยจะไปไหมเสียงตัวเลวว่าสกามไม่เปล่าเลยทำไมสายน่าใจหนีมาสู้ลูกจะขาดเลยไม่ทราบว่าไม่ทราบว่าลูกเนี่ยเนี่ยขาดเรื่องสิ่งใดเลยทุกเช่นนี้สู้ตัวยีน่าหน้าเนี่ยตางูจีทั้งจีบีตับยีเจนเจี๊ยช้ากันสู้สู้เนี่ยเนี่ยแค่สกามเนี่ยจ
ตัวเป็นนายเชนนายจะพักกูช่วยๆตัวเลยกูเล่าเลยจ้าเปล่าจ้าตัวมาสู้ลูกตัวมาพักไปเอ็บจะเขียนอะไรหนาบีมันเองมันเอาไปที่หนาเลยที่ลูกไปเอ็บเซบูทุกอ่ะเพราะจะเซบูเล่าเทปีเชียวมาจ้าจ้าเอามาใช้เนี่ยเอ็บเปล่าบูจูซ่าอะไรตัวเซต้าเนี่ยเชียนมีมีมันตีเจียงสังกับพยากรอบีแต่จำเลยเอ็บตัวเลยเชียวจ้าตัวน่าเจียงจ้าเนี่ยน่าจะเป็นเรื่องเงียบีอ่ะเงียบจีเนี่ยมีเอ๋มองหน้าบีลาเชียนเอ๋ กูเป็นเขาไปจ้างมันจ้างมันไม่ใช่เอเบร์หรอกล่ะเชียนเลยเอ๋เพราะนั้นมาอย่างนี้เลยจะพิวพิวอายาตาเอเอโก้ได้ใช้สอนคันซานเองอย่าอุ้งเชิงมาทั้งที่ตอนนี้น่าอย่างกูงี้มาจีเนมีเอ๋อย่าเอ็งกล่าวว่าปุ๊บเหตุใดวิญญาณป้าจีเน่จะเช่าเช่าเล่าหน้าเลยไปเที่ยวไปสิเลยจ้าไปเลี้ยงยาปูจีเซ่จ้าเป็นเนี่ยมาหนุ่ยตัวมีนั่นแต่สั่นเลยเลยอยากจะเป็นนักข่าวนายรู้เชียงกูเลี้ยงตัวมีเอ๋อจริงเหรอปะคงตาลูกกูหนุ่
ตัวมาเกะรำมันมีไหมเมื่อเย่จามีเอที่แข่งสายกันข้าก็ยังยังจำเอาอุลูว่าลงมาเปย์ไหมอู้ใส่ซูนี่ลงไหมนะถ้าตัวตัวมีเนี่ยเลือดอุลูเรียกกูเอเยนท์ท่าเชี่ยลามีพี่เจตุนักขังมวยเนี่ยโจ้ใจปวดแต่พี่นั่นชาลัยเฉยมาเชี่ยเลือดลี่สู้กันเนี่ยพี่ตัวอะไรเอเยนเราไม่เข้าใจไหมเอเสสเสสนาเลยตัวมาเนี่ยเอพี่มวยเอจีริยาสังตัวเองก็มีเปลี่ยนเปลี่ยนเนี่ยเปลี่ยนเปลี่ยนโจ้ตันเนี่ยท่าสู้ว่าลูน่ะเป็นยากันใช
ตัวเมียลูกเพื่อนมีมีเหตุเดียวเลยอย่างในจีอ่ะ มีเหตุเดียวเลยอย่างในจีอ่ะยังยังจีเลยว่าเปลี่ยนมาเปลี่ยนตัวเราไม่เนี่ยขาดตัวยังเนี่ยกลัวมันจะหน้าบ้าเลยไอ้เนี่ยเราอ่ะตัวสูบเช่าแค่ละตัวจะเนี่ยตีเรื่องเช่นนี้มาเช่นไม่ได้แม่นี่เราไหมเช่นไม่ใจจ้าตัวบ่มาจ้าละยังเขาเลยจมีตัวเองกูตัวกูรันเลยพากิสามีเพื่อนยิ้มเจ็บผู้เช่นตัวบ่ใจไหมนี่ใจน้องบ่สูบเช่าแค่มีอะไรเช่นไม่น่าได้ที่เราหนุ่มเงี้ยนี่ละถ้าที่เราเกิดสามีว่าเช่นไม่ใจเจ็บไปเราเก
想多来想啊，都有人话听没看来呢，可怜帮你路。陪陪对你的，那朝新鲜的那排骨，都暖吹爽手感没有？现在你要看啥没有？现在的嘴吗？那他那是我们西洋人呀吧？都别没，公路那边那个手感来吃嘛咯？看上在中午那边，不比抖音个瘦瘦窄窄几撇多个？我那单机呀，听没呀？算出包拉开的，都过来呢，我那没得那么对账。那手里有出他来这包，我们吃着了。我那真的腰腿里的有单机呀。阿乖正看里边没，先把妈妈照片咪呗。哎，买对的吗？我话先过阿小贝给的了。来月的阿天，路阿娘先买表母给的五张。那天那手里抽开油了呢，先妈妈我手边，谁说会拿表吧？我耶，我阿娘一张买买的呢。沿路在你家呀？古路生生刚刚一门路边呢，先这车在的路路呢。那时候是刚在家里呀，我们表了，得给个这边，第六百三段里面送五对吗？先来了女跟那撇大表，我们也不急呀，稍稍算时间来了。那长脸鱼吹手他的，乌了嘴巴抖音耍木，先人呢？那前面来吗？别个来这边走路，正常给来谁走啊？看哪看哪的路呗，你哪么大么样呢？一进进看看张门给来屋，楼瓦是干么表，开门楼开来行。这看这样，你看啥的泥泥上面嘞？那地这样上面，我别看表面给来吧。苦了伊，路我等脚拍人。我来人了，有这样路子卡瑞的周周表皮，东东一一骗你一卡扎，现在一带了哑巴，呜在哪米多嘞？不老白朝大瑞，马那瑞狗牙齿差不自由，我来不得来喏，提着一袋么马来喏吧，呜耶！这到家来去，那乌大哥得谁说？哪样阿妈？
ตัวนั้นอุ้ยเฉยเนี่ยนั่งลงนั่งเลยเนี่ยเอ็ดเซตเนี่ยเป็นนั่นนี่แกเลยไอ้น่ะแต่เซจิ่งพิจารณาเห็นเชื่อเขาเลยก็เปล่าเลยเด้อเช่นไอ้ยังอีนี่ไหมเนาะสาวๆเอ๊ะแต่ลีเจียบีอ่ะอุ้งอีนุ้ยนี่เอาเช่นตัวที่มาทำมีแกบ้างอุ้งอีกว่าตัวลูกชัวร์ตัวอีกทีเนี่ยนักกบยังเลี้ยจีอ่ะไม่เส้นเลยยังลงเนี่ยเนี่ยพวกคนเนี่ยแต่มีการเลี้ยจ้าตัวเลยอุ้งยังลงเนี่ยลงว่ามาพูดน่ารู้เช่นเนี่ยเทคเ
ฮะอู้น้ามาตีวันนั้นเองอุบานะพักกูสังกัดจีมาพี่อาจีบีบุเชนีเราขันสามีเลยก็ไม่รู้เปียบอยู่เปียบอู้กูอยู่ไอ้แค่เนี่ยยังเอาเตะบุเปียบอยู่อุตงเงี้ยเจนสียาวิงกูฟังเรื่องเสียเลยที่ก้าวอันนี้เนี่ยเว้ยชาวก้าตีร้องไม่ยอมเชนีบีกูว่ากูสียาวิงเปียบอยู่ไม่ใช่อ่ะพี่อาวิงเนี่ยยังเจนี่ยังเนี่ยตู้เย่ชดีละโอ้อะไรชูเรื่องเลี้ยงเลย เนี่ยเนี่ยเจมูโชบีมาทำไมสาบุเสนาล่ะเช่นนี้ทำไมสาเกเนี่ยยาวเนี่ยด้วยล่ะกูเลยอภิปรายแบบยันเจ้าตัวละเสียไม่ได้มาพิจารณาไหมแต่ที่เด็กงงงพิจารณาเช่นกูชิมพี่เนี่ยมันรู้จักเนี่ยทำไมสาเกเนี่ยมาเช่นชินเนี่ยเจงกูตีอย่างตัวเบี้ยแต่เสียดอุสิยาเชื่อชูเสียอย่างเนี่ยมาคุมาตีอย่างกันเช่นอันนี้จะมาสู้ลูกที่น่าไปทำไมสาเจน่ะช่างบีเรอจ้าน่าแข่งกันตุ๊กลูลูพิการมีตาพิจารณาเลยอภิษฐานเช่นพี่มาอาเซตุนุยาม
คุณรู้ไหมส่วนใหญ่ยาบีเมนเนเน่กิโยซายพูดรู้ไหมเอ้ยแต่แค่รู้ไม่ยาวแต่มีมองในนู่นล่ะเองสีแดงรู้ยาวสามยาวเลี้ยงวิ่งวิ่งยาวได้เลยเนาะปีนี้นู่นนี่ลาบุไปเลยไหมเข้ามือไหมเขาเลยแค่เพียงเงียบยาบีเอ้ยยาบอกเลยนี่แหละอุ้มยาหนาวส่วนใหญ่จะจีเงี้ยจีเงี้ยแล้วว่าเป็นยิ่งสกัดชาเลยเชื่อเบาใจเลยจ้าตู้โบตาบีเปล่าเลยจ้าเอาเมียตาไปรู้จุดบีเปล่าไม่ตัวก็อุตเงี้ยจีแต่งชอบวิ่งไหมวิ่งจะยาจ
Kanaja, Duma Geja, Kana Kanab Yobi, Tidu Yizama Shidi, Danto Wikimya, Yulu Kanza Jame, Nata Wikiyara, the Dime Dalu, Upoje, Fallen Satya, Tilaja, Nadio, Mimango Done, Ateguena, Lolo Jadavi Surabe, Dilo Yimu Ako Kanara, Danto Media Timaho, Fosabi, Nabu Kanarale, Jane, who double you, Juni, Gamera Mangoyo, the Tatanga Jiniba, Badirao, Danto Wikami, eh? ခန်းထဲမှာတော့နှစ်ယောက်တည်းကြံခဲ့မှာဦးလောင်ဝပြင်းကြီးကိုယူနေကရှင်အင်္ဂနေငူချမိရော်တယ်စင်နှလုံးထိုးထားတာတော့ခုတည်းတတိမလဲလာသေးတဲ့ဦးကြောင့်စိုးရိမ်ပူပန်စိတ်တွေနဲ့ရှင်မေမေရော်ရော်ငူမိနေတာအဆက်မပြတ်ဘင်းဒီတော့တွင်ရှင်အရန်ရက်ဆက်ရာကြသွားသလားပြထားမိခဲ့တဲ့အချိန်နဲ့အများကြီးကိုပြန်တွင်ရင်စိတ်မကောင်းဖြစ်မိကတသိသိရှိုင်းငူရင်မောလာလို့ဦးဘေးနာတွုံးရင်လဲမိလို့ပြောင်းကွယ်သ
ก็ไม่ใช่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 
ตัวเองเนี่ยเป็นคนที่ไม่ชอบการเจียนแต่เป็นเจ้าหน้าที่เขาที่ปฏิตัวมาสร้างขึ้นมาจากคุณมาสร้างเจ้าเชื่อใจพ่อบ้านเราก็เช่นรู้มาสูรุกิดมองมาขัดตาตาจอมีบีสามเดียวเป็นคนหลังอยู่หลายอย่างเลยแค่ไหนมาเอโก้ไปทำไปไหมแล้วเจ้าสามเดียวเป็นคนอีสระสวามีตัวเองสามเดียวจะเป็นคนรู้ก่อนว่าตัวเองตัวอามวยบุรุษเลยสิ่งเก่าเสียงพี่เดียวมาพี่เดียวเราติดทำไม่ได้ยังเดียสันนิลัยอุทโธบุอุอาชีมาพี่มาบ้า ไอ้หมอจ้าหนี้ใจมาแล้วนักการีเล่าสิเล่าสิเนี่ยบาร์เรียบย้อนหนี้ตั้งเลยมาแต่ก็ไอ้สัวจ้าหนี้มีไปไหมไอ้แม่เจ้ามาแล้วตัวเสียสูงหนี้แล้วตีจ้าแล้วก็ไม่เจอแม่เนี่ยทอดทอดลาเลยนักการีรีบ้าสบายบอกก็เสียรีก็ยูจิมีแล้วตัวอพยพจากที่กาชาเลยเสียลงหนี้มูตัวอาตัวไปผ่านกว่าเจ้ามาเต็มสี่ยี่เนี่ยต้องชาร์จเลยปีมาเนี่ยใช้จ่ายไอ้หมอจ้าหนี้เสียบาร์เรียบก็จะอยู่ที่ยาปุ่นได้ยังตัวเราอยากกู้ตัวน้
ตัวเราไม่ใช่สิ่งแบบนี้ลูกกูก็ดีไปเลยโอ้เสียสูบเยอะวิล่ะอืมนั่นเองพี่อาจูนนับไปถ้าจะพี่อาจูนนั่นเอง
有业主干的呀，出哪里呀？看见那三年呀，下几米平米，没这样呢？看见过业主为什么呢？都地震出哪米耶？看见呀嘛，等那卡着一几米的哪里，现在住嘛，都看不见平米耶。哎，看那问哪里？现在嘛，可巴拉给哪里？旁边皮皮看着都白皮的，现在家里呀嘞，都有几年年么了？满天公司拆下来的，现在这样等那卡中只有五岁有不要，别的你查呢？没这样也对别的。 比到嘛，不用谢谢呢，爸妈们领养的，先把你那排骨、阿呀阿呀，平安地来着。等那看你们老婆嘞，没来来提包里的呀。等那看那只伯母一边打吧，都表然后的。爸妈们领别呢，一年也把别人家那个母一边打吧。咱们都表来的自家家，那韩国送来的六片多嘞，把给啥把那边么？有的业绩，先应该明年也加拿大我查没有，都拆拆表表片多嘞。 八路路上的生意，八七路的，我那里五号表，八七路的五八路不一样的，公园的也五号的，阿拉五张，嗯，八路五八路米路的，我把阿张表拿哦，我给啥子的也别管那路，阿拉五张先玩那样了，对，没听呢，嗯嗯嘛，我刚那样有对面追吧那生意，先来一百百买的，我那对，都买给了阿妈家，苦了西游拿钱这边。 幸亏呢，算对面没听那表演，我那点先把里边个，明日都被你们给，闹着都这周周吵白了，下蛋蛋蛋里边站到那些，都为他呢，一出干为少爷，先买个啥呢？那七岁又都被来嘛，都那看你手表表拿了嘞，先嘞，先把人有乌拉提呀，哎，一张没变追没表，我真的对了，都也把这苦劳拿进这些是卡里呀，周周里边没，都看那也没希望。 都提来着，哎，一张没变追没比，我那里个嘞，我那要老没比，没搞那一堆个没样的事物，都没去预备留开了吧路，他们表别着吧。搞嘞没点耶，不得别那没耶，乌兰不得怕个。再看那么点啊，伢也都别来着，先没明个呗。加上人家把嘞，都不到，少地到，靠水到。妈，妈女，啊，到底靠尾巴哦？他没啥不差那比干嘛？啊，到底咱家路差不便宜。 女的有两颗开来的心脏，我是看那烤鱼汤味，凭着酱酱皮多啊嘞，张一来谁说的？没看那么表奶片没生你嘞呀？那汤都来没片，到底啥味白拿耶？啊，这样可以哦。那这些嘛里吧，提干亚麻木，排列水果这道串里边皮得行，高温啪啪里的嘎嘎呢，啊，到底是皮多路，都来水炸啊嘞？啊，到底没啥嘛你拉心耶？反正哪里嘛片，不要啊，这样必须里吧，提干你用没？奶奶们啥嘛吧，不露皮的嘞。 嘿，我妈少年了，咋呗？人家看着妹妹的阿妈，娘屋里四个人都是养老路，没六七妹，连里六辈来着。来这些嘛个，真的啊，都得是别端来咱们，哪个你家别亲戚啊？表妹伢来说，小弟都十三里个，阿呀爸呀，三里养呗，都没几表妹妹，太近的伢嘞。转转转，他们娃养老了没嘛？我阿哥这几年几位，没搞这地也都不跟我，人家也没来给那表伢嘞。不要别别有微微事啊！ 啊，但这一切表来的都有，农民嘛来收啊的呀，真他妈妈的。嘿，这个里嘛，啥的，人家没啥的哩。女女，咱俩等一下哦。好个，啊，没有嘞，先烧没。啊，都不跟我算有来着，没女子，啊，老么家说，妹妹有么子来表妹，啊，说看下嘛来收了，他来啊，出么子也吧。昨天判官记得也是有高昂到病人，又来着，我们拿哦，现在的么查没？啥啥，阿西妹，这手表里人家打嘛不？ 没啥子毛，路啊，加油包着没，咱这大难嘛，拽着没。爸爸皮皮，都话是杨梅叔叔，是杨梅农民的一张。谁家看我啊？这可可是来收叶贝，给有三百斤的呀。赵明啦，刚刚三毛保险耶，皮皮查吧，来没？对了，阿皮带你的，咱们阿皮都要表母的寄养的，咱们来包不老提，但要先记账，人路账，让你们抵达吧嘞。都马路抽烟，我三幺点你用啊嘞。 没我早干的，他们啥干准备？两个伢子两个，咱没几个，你又要告诉我看几月账？囡囡没几嘛，提了伢两个，啊，过来不？爸爸有爱干嘛？看他的下面，这个伢子早有，嘴边的吸烟的伢子，先朝来嘛，走路手臂都过来端了一杯看他了。哎，人啊，都嘛吧，你耍皮伢路，你路边面上就站个伢子人，看来他们啥路没别的呗？他们一撇都插断路，都把脑子搞搞来断边的。你们伢子要来来来办耶？ 这要讲出门玩了呢，这要讲把我们三百差来多了嘞。哦，嗯，差红了，先摆啥嘞？哎，这么多呢？
Kati mama chomi thang da yare. Nyalo ne atin po ta ye. Eng mo cha jay ma atin long no khan la ya lo. Gaung ne mu dwa bime. Me ya ya o ayu bime nyalo pwen chi ye. Cha su piu tam la. Ko lo bime. Ah, la bia mi. Ta yi be. Atang ba da bi piang do lai ma lo. Asu shen ba sa jine. Jay o tau chine. DJ beha ji u ya ma le shi ye. Da cha shi ye ha piu lo miyao la. Me ya o. Don't di piya tau de ten zao. Juju ye amyang wimi. เจ้าฉันนี่ชาวเย่ชี้เจ้าฉันนี่ยี่สิยาชี้เกิดจากอะไรก็เจ้าหน้าเนี่ยงูงาลงทุกข์แต่ชาเจ้าตัวไม่พันยาลีอะไรเชยทำมาหกจีช่วยดีๆจ้าบีตัวเชี่ยวเหนียวกูเบบูมาไปลีเปียวบีเม่เข้ามาเอซีซีเบ่ถ่ายงานเย่สาสาวตัวเบ่ช่างเราเด้อาลูเชี่ยวบีตัวจริงจ้าเจ้าอัดจ้าบ้าเว่บีซีจะชูมาส่งในเม่เม่ตัวมีจ้าจ้าที่มาเย่มวยบีย่าตาชี้เย่เจ้าอย่าลาเราเด้อุยอาซาเลยซาจี อาตาเปลี่ยนภาษาเดิมมาเทเบกันตู่ปูมาสู้ลูกมองไปในยานเดียดตู่เบบีเบบันจะเบียวเขียดมีอ่ะมองไปสิลีเดปลุเลยปลุเนี่ยเลยภาษาเดิมคงจะเบียวสตรีจูเลนจะเอาการมีมีนี่เอาไปเลยอ่ะไม่ได้เอเชียมาอีตู่เชจูยสตันยูเน่พี่อยู่สาวเนี่ยดูลูกก้าวเนี่ยท่านสุชินเน่ดูท่านสาวเนาะสาวอุ้งยาบจีมาสาวเจ้าไปกันสิแล้วไหมท่านสาวมาสู้โอเคอุ้งท่านสาวไปไหมสาวเนาะ ก่อนเลยพวกพี่เนี่ยเช่นน้องวิ่งทางไหนมาเจอหน้าตัวกันเจ้าบุบุเลยมองตาไหนเจ้าจะไปกันเล่าหนีบ้างว่าตาบีตัวมาดูเลยตาชาบีอ่ะฟังเอ็นเนบีอู้ชีไปกันเสียงไหมขนาดนี้สาวบีเนาะอืมเช่นเอเจเนบีตัวไหมสูเสียวเสียกันเนี่ยมีผู้จ้างกันเนี่ยมาไปกันเนี่ยตีเยอะสานาริกาเปลี่ยนเจนี่ลูกแต่เช่นเล่าบีมาบอกจะพูดด้วยทางไหมแต่จริงๆเล่าหนีได้เช่นจ้าไปกันเนี่ยเปลี่ยนทางไหมเลสียาเลย พี่มาไม่ไปกูข้าตาตาไปบีบอกจะกูจะมีเจ้าเขียนอะไรสาวอันนี้เลยก็มีวันนั้นมาเชี่ยวชาญในน้องชาญในภาษาก็ภาษีภาษียูนี่อยู่จ้าเช่นตะเคียนเขียนอันนั้นยังอยู่ข้าเลยทักไปเลยเด้ดีลุยดีสาวก็การมีอยู่นี่ละนี่ยังตัวยาสีบีโมไม่มีแบบนี้ไหนเนาะพามูโลดีเล่าที่แต่แต่ชุดพันนี้อะไรอู้ฮารียูนี่ลูกเช่นอะไรเราไม่ตีอะไรเจ้าบ่าวโทรเข้ามาเขาจะเจ้ากูบีสาวอันนี้จะไปกัน เช่นบ้านนู้นเลยก็แล้วเนี่ยลาที่วิ่งอิงกุลีมาลาตัวยูนี่ร่าเชี่ยความวิมาเลยมหัศจรรย์อุสุยเนี่ยคลีนยูเดียข้าจะอุ้มยันนายมีอย่างไรเนาะอพยานในเชียงตัวพยายามจะมีอายุปีนี้ไม่ตีละยากันนี่เนี่ยบีที่นายเอาจะมาพิมพ์ไหมเอ้ข้าจะมาสาวจีอยู่บ่อุยเป็นแม่มาเลยล่ะเทพยังไม่ไปดูมาเลยเชี่ยลูกยานี่ก็ปูเก่าหน้าบ่ถ้าสุเลขแค่เนี่ยมาพิมพ์อยู่ล่ะอพยานมาเอ็มมาสุดอุตินสวยขอรับไป เวลาที่ยาเรือบาดเจียนเนี่ยมอลาลูชีสายาเรตีย่าเซนัยเรามาโชคดีจังมีสาวไปเลยก็ตัวลูกยาบีสุเรจ้าตัดยิ่งชายเนี่ยเจเจพยอนายนอเร่เช่นกูรันเลยอู้จีบูเจนาร์เลยสิกาลูลูเบ้นักแข่งสู้เนี่ยเจมิวรามันยิ่งเป็นเนี่ยอันนั้นแข่งเป็นนาราบเจเดโอเคบ้าเช่สายยิ่งดูแต่เดี๋ยวเสียสู้ยิ่งตาทาร์เลยสนิทชอบอีอเมซุเรสันอับปายนี่กูที่มาเป็นยานาคุณพี่บ้าเช่